टीचिंग एंड नॉन टीचिंग स्टाफ ऑफ विक्रम सिंहपुरी यूनिवर्सिटी एंड पीजी सेंटर कावली विलेजेस एंड फंक्शनरीज ऑफ बीएसयू यूबीए अडॉप्टेड विलेजेस फ्रॉम काकटूर कंटेपल्ली वलगमूड कनपूर बिट वन कनपूर बिट टू प्रिंट एंड इलेक्ट्रॉनिक मीडिया. वंस अगेन ए वार्म वेलकम टू यू ऑल. I am very much delighted to invite today's chief guest and honorable vice chancellor of Vikram Simhapuri University, Sri Buditi Rajshekar Garu, IAS, principal secretary to school education, government of Andhra Pradesh, to this online workshop. Welcome you, sir. Sir will join later. And it gives me great pleasure to invite respected rector and today's distinguished guest, Professor M. Chandray Garu, Vikram Simhapuri University, Nellore. I welcome you, sir. It gives immense pleasure to invite respected registrar and guest of honor, Dr. L. Vijay Krishna Reddy Garu, Vikram Simhapuri University, Nellore. I welcome you, sir. I feel very happy to invite president of today's workshop, Professor Sujaya S. Nair, principal in charge, VSU College. Welcome you, ma'am. It gives immense pleasure to welcome special invitee, Professor K. Sarjan Reddy Garu, Dean of Students Affairs and the Comptroller and FAC and the UBA Regional Coordinator, Sri Venkateshwara Veterinary. I welcome you, sir. I am very happy to welcome special invitee Dr. K.V. Sambasivareddy Garu, Project Director, DRDN Nellore, to this online workshop. Welcome you, sir. I am very happy to invite resource persons Dr. K. Vivekananda Garu, Oral and Maxillofacial Surgeon and NSS Program Coordinator, Dr. NTR University of Health Sciences, SITS Guntur. And Dr. D. Jyoti Garu, Head Department of Yoga, National Sanskrit University, Tirupati. I welcome both the resource persons to this online workshop. I feel happy to invite Dr. K. Sunita, Workshop Convener and UBA Coordinator, Vikram Simhapuri University, and Dr. Uday Shankar Allam, BSU NSS Program Coordinator, who strive hard to organize this workshop. I feel happy to invite Professor G. Vijayanand Kumar Babu, CDC Dean VSU, Professor K. Ramu, Special Officer, VSU PG Center Kavali, to this workshop. I take this opportunity to welcome all the senior professors, head of the departments, teaching fraternity, scholars, students, other invitees, participants, and villagers and functionaries of VSU UBA Adapted Villages, print and electronic media, to this online workshop. Now I hand over the proceedings to the president of the program, Professor S. Suja Nair, principal, VSU College. Over to you, ma'am. This is the time to listen from our resource persons. Now, I would like to invite Dr. Vivekananda Kattamani, who did BDS, MDS, and PhD, and PG diploma in yoga, and currently working as head of the Department of Clinical Research and a professor in Department of Oral and Maxillofacial Surgery, and at Cyber Institute of Dental Sciences, Guntur, Andhra Pradesh. And he is doing additional charge of program coordinator, National Service Scheme, Dr. NTR, University of Health Sciences. Sir has 15 years of clinical teaching and research experience in India and also in Sweden, and has published 50 international and national research articles and 4 books in his credit. Presently working on the Government of India funded project for bone graft material production, and associate with many clinical trials related to COVID surveillance, infection prevention, and control. And he is the recipient of grants under Make in India, DST, and awarded Best State Level NSS Program Officer by Government of Andhra Pradesh. We are very happy to invite you, sir. Sir will talk about the need of appropriate behavior during COVID-19 prevention and management. Over to you, sir. Thank you very much, Madhumati Garu. I hope I am audible to you. Yes, sir. Yeah, thank you. So at the outset, let me thank Vikram Simhapuri University, Nellore, the university authorities, and Uday Shankar Garu, and all the organizing committee who have been invited me by keeping faith in me to give a few words about a topic on COVID-19 prevention and management, need of appropriate behavior. As a part of Unnat Bharati Abhiyan, actually, I am very happy that I am the part of this program, basically because we have to reach the public and mass. This is very important because ignorance is a death.
So before I start my sharing screen, let me talk few words how we have been associated and what is happening with the COVID in India and even Andhra Pradesh. So I think somebody, they are sharing, they should stop. Yeah, my, madam, I think my screen is visible. Yes, sir, it is visible. Yes, sir, yes. Okay. So during discussion, I have asked what is going to be the audience. They said we do have villagers and we do have students. So I have made my presentation very simpler. I am not going to talk as a doctor over here, just a human being having some knowledge how you can prevent and manage the COVID spread. So already madam has explained very well who I am. I need not tell. So I am NSS University Coordinator for Dr. NTR Health University. I am a surgeon working as a professor and head in the Department of Clinical Research, Sibar Institute of Dental Science, Guntur. That's my parent institute. So before going into the COVID-19 prevention, I do say the content which I am going to display in the PowerPoint, they are from Ministry of Health, Family Welfare, Government of India, and few of the videos from AIIMS and World Health Organization, and there is no competing interest declared. So as you are aware, COVID-19 pandemic has led to unprecedented and unanticipated challenges requiring collective action and support from all. Probably in last year, the COVID has been started and still it is going on. So just we are finishing the second wave and a few people are predicting a third wave. But as a NSS coordinator and as a, one of the person who is involved in the COVID activity, I certainly say we should not get a third wave, because by the time we should be get educated very well how we can prevent the transmission. So that's how we can get into the no third wave. And second thing is, when it was in the first wave, certainly the India has done very well compared to other countries in the world. So certainly this time also, definitely with the cooperation from all the NSS volunteers, university authorities, government authorities, we have to spread the awareness. The awareness should be spread properly so that the villagers will not get into the third wave, because the droplets will fall within the 2 meters whenever you speak without a mask, and then any infected person, the aerosol can be carried in the air up to 10 meters. So this is very important. Usually many people will ask why I should wear the mask, even I am walking alone. అంటే నాకు చెప్పింది ఏంటంటే కొంతమంది విలేజర్స్ కూడా ఉంటారు మధ్యలో నేను ఐ విల్ బి స్పీకింగ్ తెలుగు అండ్ ఇంగ్లీష్ ఇన్ బిట్వీన్ ఇప్పుడు ఎవరైనా వాక్ చేసుకుని వెళ్ళి ఉంటారు పొద్దునే పూట తర్వాత యూ విల్ బి ఫాలోయింగ్ దెమ్ అంటే వాళ్ళకి మాస్క్ ఉండదు కానీ వాళ్ళు దగ్గర వెళ్ళి ఉంటారు దట్ టైమ్ ద ఎరోసోల్స్ వాట్ వి సే ద ఎరోసోల్స్ దే విల్ స్ప్రెడ్ అరౌండ్ 10 meters అంటే ఒకళ్ళు వాక్ చేసి వెళ్ళిన తర్వాత మీరు ఒకవేళ పొరపాటు చేసి వాళ్ళు వెనకమాల వెళ్ళారనుకోండి మాస్క్ లేకుండా సడన్లీ ఇఫ్ హీఈస్ అ ఇన్ఫెక్టెడ్ పర్సన్ తను ఇన్ఫెక్షన్ అయి ఉండి తను ఒక్కడ దగ్గర వెళ్తే తుమ్మెళ్తే ఆ 10 meters వరకు దట్ ఇస్ ద రేంజ్ ఆఫ్ ద ఎరోసోల్స్ ఆర్ డ్రాప్లెట్ ఇన్ఫెక్షన్ విచ్ విల్ బి స్ప్రెడింగ్ ఇన్ ద ఇయర్ అప్పుడు ఖచ్చితంగా ఆ డ్రాప్లెట్ ని మీరు ఇన్హేల్ చేయొచ్చు ఇన్హేల్ చేస్తే ఖచ్చితంగా యు ఆర్ గోయింగ్ టు గెట్ అ కాంట్రాక్టెడ్ విత్ ద డిసీజ్ సో ఇట్స్ వెరీ ఇంపార్టెంట్ వీ నీడ్ టు రీఎన్ఫోర్స్ అండ్ ఇంపార్టెన్స్ ఆఫ్ ప్రివెంటివ్ మేజర్స్ ఇది చాలా ఇంపార్టెంట్ ఎందుకంటే మనకి ప్రివెంటివ్ మేజర్స్ అనేది చాలా ఇంపార్టెంట్ ఒకవేళ మీరు ప్రివెన్షన్ చేయకపోతే ఏమవుతుంది అంటే ఖచ్చితంగా యు ఆర్ గోయింగ్ టు గెట్ ఇన్ఫెక్షన్ సో దీస్ షుడ్ బి డన్ ఇన్ అ సస్టైన్డ్ మేనర్ టు డీల్ ద డిసీజ్ ఓవర్ ద లాంగ్ రన్ యాజ్ అ ఇండియా సెంట్రిక్ సిఏబి వీఆర్ టాకింగ్ అబౌట్ ద కోవిడ్ అప్రోప్రియట్ బిహేవియర్ సో వీఆర్ టాకింగ్ ఇన్ టర్మ్స్ ఆఫ్ India centric, because the civic sense is very important for India centric behavior. I hope I am audible, ma'am. Yes, sir. Yes, sir. Yeah, great. Because we had a power cut, that's why I was worried whether my internet is there or not. Ministry of Health and Family Welfare. So here basically since beginning of COVID 2019 December, they started saying you better have a physical distance. Already I have told you very clearly why we need to have a physical distance.
because each and every aspect of our behavior counts for the transmission of disease. So if you are going to greet anybody, anyhow, the Indian scenario, we do greet like a namaste, we say. That's what we are not going to do any handshake. But when the Western culture has creeped into our lives, then we started greeting by touching the hands either way, or we may go and hug them and say, how are you? So these are the Western culture. When we creeped into our culture, certainly we have been following the same thing. But once again, we're supposed to come back to our own original culture by saying, you can say namaste, certainly you are not to touch to anybody. That's how the Indian government once again saying, you please greet with a physical distance. You can say somebody, if you don't want to say namaste, you can say hello. So that's how you can maintain a distance between the people. And they have said very well, like minimum you're supposed to have a 6 feet of distance. That's how you want to maintain anywhere, wherever it is possible. Otherwise, you need to maintain a 6 feet. Why you need a physical distancing? There is a solid reason. Per person within 1 month, he can affect a minimum of 406 people. When you are going to count with a distance, then certainly in 1 month, he can affect only 2.5 people. That means almost 3 people he can expose. So if you are going to have a reduced physical exposure, it can be reducing by 75% for the exposure for the next person. That's why we say you need to have a physical distancing. And all physical distancing norms should be followed even in public places. Either it may be a 2 gaj ka duri or else it may be 6 feet. So even if you go to a railway station or even if you go to mall or even if you go to a dairy store, pharmacy, hospital and fruit market, because those are all the daily necessities. Those necessities, if you want to meet, certainly you need to maintain the distance. See, you are not in a hurry. The nature itself has stopped our aggression. Because when we are not going to sync with the nature is going to teach us a lesson. The Mother Earth has started teaching a lesson. Even though we feel we are highly intellectual animals on the earth, but nature knows we have done a lot of harm to the nature. Now nature is balancing herself to get back to the normalcy. So now the whole universe has stopped since 2 years. Still we are living. So imagine whatever we are achieving at the cost of the normal life, it is not good for us. Certainly we have to go back and sync with the nature. That's how the nature is making us to learn how to sync with the nature. That's why we need to have a COVID appropriate behavior. Then even in office, so you need to maintain a distancing, because we don't know the opposite person where all he roams and comes back, even though he is your colleague. But you better maintain a distance, because you don't want to get infected by him, or he should not contract a disease to you. The next is very important, a reusable handmade mask. Why we will say it is a reusable? See, many people will be asking, as a doctor, they will ask me, doctor, why we should not use a N95? I'll show you some video how to use the mask and what is the necessity. See, even I am using a handmade masks, and you can use it handmade mask at all times. And even they will ask why handmade mask only. See, number one, the mask is going to spread the respiratory infection and community at large. Apart from this, regarding the waste, when you are going to look after the waste, certainly wherever you walk in the village or in maybe in the city or in the campus of the college, you can see the masks which will be thrown, which has been used by your students, or if you are going to come to the health campus, then thrown by the patient relatives. That certainly you are going to have a lot of waste or garbage which is going to be created because of the PPE kit, masks. Who is going to dispose? Nobody knows. And how to dispose? Nobody knows. Certainly, imagine the 130 crore people every day, if they are going to use a disposable masks. Okay, if they are going to use a disposable mask, and if you are going to throw 130 crore masks, then what is the waste? How much is going to be generated every day? To prevent the waste generation, better use a reusable mask, which is a cloth mask. You can make it a triple layer in the mask, and you can wash it neatly, dry it in the sun, then reuse it. So here I'm going to show you, you can utilize the masks in 3 ways. So in this, we are having a surgical mask. So, sir, voice is not audible. So
video. Ma'am, I'm explaining. Okay. So you are going to have the metal strip which is going to adapt on the nose. So where you can press it, because this is how we use a surgical mask. So this is a N95 mask. In the N95 mask, usually meant for healthcare workers, because the N95 mask has to be preserved. And one more is a expiratory valve. Usually, expiratory valve mask will not be used. So before you are going to wear a mask, what you have to do? You are supposed to do the hand washing neatly. And if necessary, you can use a hand sanitizer. If you don't have a hand sanitizer, and better wash it neatly. After washing, then you dry it. After drying, then you're supposed to take a mask. Okay. The washing should be done for minimum 20 seconds. And you have to make sure that all the finger and joints has to be cleaned properly until the hand wherever you are going to touch it. And you need to use a fingernails also. Then take out the mask. And these are the strips. And you are going to put it on the nose and put it on the ears. తర్వాత ఏం చేయాలంటే దీని పై మెటల్ స్ట్రిప్ ఈ మెటల్ స్ట్రిప్ ని మోల్డ్ చేయాలి నోజ్ మీద మోల్డ్ చేయాలి మోల్డ్ చేసేసి ఎక్కడ గ్యాప్ ఉండకూడదు యూ షుడ్ నాట్ హ్యావ్ ఎ గ్యాప్ తర్వాత దాన్ని తీసేసి యూ షుడ్ నాట్ పుట్ ఇట్ ఆన్ ఎ ఫ్లోర్ ఎందుకంటే ఎవరైనా వాక్ చేసినప్పుడు ఖచ్చితంగా దాని మీద అడుగు పెట్టి చేస్తారు తర్వాత ఎవరైనా తగ్గినప్పుడు మాస్క్ తీసి తగ్గకూడదు మాస్క్ ఉండి తగ్గాలి దెన్ ఈవెన్ యూ షుడ్ నాట్ టచ్ ద ఔటర్ సర్ఫేస్ అంటే పైన ఉన్న సర్ఫేస్ కూడా టచ్ చేయకూడదు అలా టచ్ చేస్తే ఏమవుతుందంటే ద ఎక్స్టర్నల్ సర్ఫేస్ ఇస్ ఎక్స్పోజ్డ్ ఈవెన్ మాట్లాడినప్పుడు ఇలా కింద వేసుకుని మాట్లాడటమో అది కూడా చేయకూడదు అనమాట సో యూ సపోజ్ టు బి ఫిట్ ఇట్ వెరీ వెల్ అంటే మంచిగా వేసుకోవాలి వేసుకుని స్ట్రిప్ దోస మీద పెట్టాలి తర్వాత తీసినప్పుడు యూఆర్ గుడ్ టు టేక్ ఇట్ అవుట్ మీరు ఇలా చేసి ఒక కవర్లు వేయాలి కవర్లు వేసేసి ఆ కవర్ని మడత పెట్టి డిస్పోజ్ చేయడానికి మీ దగ్గర ఏమి లేకపోతే దాన్ని మీ జేబులు పెట్టుకుని ఇంటికి తీసుకెళ్ళి డిస్పోజ్ చేయండి తీసిన తర్వాత ఏం చేయాలి మళ్ళీ మీరు హ్యాండ్ నీట్గా వాష్ చేసుకోవాలి వాష్ చేసుకున్న తర్వాత దాన్ని డస్ట్బిన్ లో వేయాలి ఒకవేళ అది ఇట్లాంటి మాస్క్ ఉంటే అంటే ఇఫ్ ఇట్స్ అ క్లాత్ మాస్క్ దెన్ వాట్ యూ కెన్ డూ యూ జస్ట్ యూ వాష్ అండ్ లీవ్ ఇట్ సో దిస్ ఆల్ అబౌట్ ద మాస్క్ సెలెక్షన్ దెన్ హౌ టు యూస్ ద మాస్క్ అండ్ వెదర్ టు యూస్ అ క్లాత్ మాస్క్ సర్జికల్ మాస్క్ ఆర్ N95 మాస్క్ ఈ మూడు చాలా ఇంపార్టెంట్ ఎందుకంటే చాలా జనాలు అనుకుంటూ ఉంటారు నాకు N95 మాస్క్ దొరకట్లేదు అని కానీ N95 మాస్క్ అనేది It is not meant for the public. It is meant for the healthcare workers where they are going to be very well exposed to the COVID environment in ICUs. That's why you please spare those N95 masks for the healthcare workers, but not for the common public. Common public can use, even you can use a double mask, which is a cloth mask, so which is going to fit into your nose and mouth. Thank you. Then, already I have explained, if you don't have the rings, imagine if you don't have a strings. So these are the stringed one. So elastic strings. And if you are going to have two strings, one upper string and lower string. So usually previously we used to use. So we do have that mask also. Whenever you are going to use a string mask, imagine this is a string mask where you are going to have threads. Okay. So when you are going to have threads, so those upper strings. So you're supposed to put it and you have to tie the upper string first. After upper string, then you are going to... See, I am not touching any surface in the front. Then you are going to tie the lower string. Okay. Then you are going to remove. Then suddenly you are going to remove without touching the front of the mask. You are not going to touch. Ante mundu ekkada pattukokundu pattukokunda meer em cheyali lower string ni tiyali. Lower string teesesi tarvata upper string tiyali. Upper string teesesi danni dispose cheyali. Deeni dispose chestu tarvata hand wash chesukovali. So if you are going to use a cloth mask either way. అంటే ఎలాస్టిక్ ఉండొచ్చు కొంతమందికి ఏమవుతుందంటే ఎలాస్టిక్ గట్టిగా ఉంటే ఖచ్చితంగా చెవి దగ్గర పట్టుకుంటది చెవి దగ్గర పట్టుకుంటే ఏమవుతుంది అంటే దే విల్ హ్యావ్ అ పెయిన్ అంటే తలనొప్పి వస్తుంది కొన్నిసారి చెవి నొప్పి కూడా వస్తుంది అందుకోసమే యూ క్యాన్ యూజ్ అ మాస్క్ విత్ బ్యాండ్స్ అది కూడా వాడుకోవచ్చు లేదా మాస్క్స్ విత్ రబ్బర్ బ్యాండ్స్ అంటే రబ్బర్ బ్యాండ్స్ ఉంటే మీకు ఏమవుతుంది అడ్జస్టబుల్ రబ్బర్ బ్యాండ్స్ వస్తాయి ఈ రోజులో అంటే దెర్ ఆర్ మెనీ కంపెనీస్ విచ్ ఆర్ ప్రొడ్యూసింగ్ అడ్జస్టబుల్ మాస్క్స్ అనమాట తర్వాత ఎక్కడెక్కడ మీరు మాస్క్ వేసుకోవాలి వెర్ ఎవర్ యూ గో ఎనీ ఎసెన్షియల్ ట్రావెల్ ఉండొచ్చు పబ్లిక్ ప్లేస్ ఉండొచ్చు లేకపోతే ఒక రూమ్ లో ఇద్దరు ముగ్గురు నలుగురు ఉండొచ్చు ఆ టైంలో ఖచ్చితంగా మీరు మాస్క్ వేసుకోవాల్సిందే దాని తర్వాత కఫ్ తగ్గినప్పుడు కానీ తుమ్మినప్పుడు కానీ మీ దగ్గర మాస్క్ ఖచ్చితంగా ఉండాలి ఒకవేళ మాస్క్ ఉండకపోతే చేతి ఎలా పట్టుకోవాలి చేతి ఎలా పట్టుకొని తుమ్మితే ఖచ్చితంగా ఇట్ ఈస్ నాట్ గుడ్ టు స్ప్రెడ్ ఇన్ టు ద ఎన్విరాన్మెంట్ టు ప్రివెంట్ ఫోమైట్స్
and to prevent a droplet infections, to prevent aerosols, you should hold the hand like this. Then, see, already I have explained you people, you better stitch. Andaru intlo meeru cotton cloth teeskoni, so elastics dorukta untadi. Ante many of our villagers are very well trained in the tailoring. Tailoring, fashion designing, you train ayina vaallu untaru. Chala easyga kachithanga vaallu mask measurement teeskoni, so they can stitch it, so that you can be self-empowered yourself. ఎందుకంటే మనం ఇప్పుడు మాట్లాడుతుంది ఉన్నత భారత్ అభియాన్ లో మాట్లాడుతున్నాం కాబట్టి సో దిస్ ఇస్ అ సెల్ఫ్ ఎంపవరింగ్ లెక్చర్ ఆర్ సెల్ఫ్ ఎంపవరింగ్ ఇన్ రిలేషన్ ఆఫ్ సిఏబి అంటే కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ ఉండొచ్చు లేదా ఇట్ మే బి ఇన్ టర్మ్స్ ఆఫ్ వాట్ ఆల్ ద ప్రివెన్షన్ ఆస్పెక్ట్ ఉండొచ్చు అంటే మనం నేర్చుకోవాలి మనం నేర్చుకుని వేరే వాళ్ళకి నేర్పించాలి అప్పుడే మనం ముందు ఎలగీస్తాం అండ్ వీ షుడ్ నాట్ డిపెండ్ ఆన్ సంబడి లేదు మాస్క్ అంటే ఐ హావ్ సీన్ ద పీపుల్ హూ విల్ బి రన్నింగ్ బిహైండ్ ద షాప్స్ లేదు మాస్క్ దొరకట్లేదు ఏం చేయాలి What is there? You take a white cloth, which is a cotton cloth, and you stitch it. And you can have a two bands where you can put it on your nose. Then always you remember, wash hands with the soap and water. Majority of the time, they will be going behind the sanitizer. Sanitizer kuda meer ekku vaadakoddu. Endukante sanitizer will have alcohol. Andukosame definitely em cheyalante meeru wash cheyadaniki meeku water, soap dorikithe kachithanga wash cheyalasindi manchidi. వాష్ చేయకోకుండా మీరు నేను శానిటైజర్ వాడతాను అంటే ఇట్స్ ఆఫ్ వేస్ట్ అంటే నేచురల్ రిసోర్స్ మీరు వేస్ట్ చేస్తారనమాట ఎందుకంటే ఇట్స్ నేషనల్ రిసోర్స్ మనం ఎక్కడి నుంచి ప్రొడక్షన్ చేస్తున్నాం సో దట్స్ వై ఇన్ఫ్లేషన్ అవుతుంది సో మెజారిటీ ఆఫ్ ద పీపుల్ ఇఫ్ వాటర్ ఇస్ అవైలబుల్ యూ బెటర్ వాష్ యువర్ హ్యాండ్స్ విత్ సోప్ వాటర్ అండ్ యూ డ్రై ఇట్ అండ్ అవాయిడ్ టచింగ్ యువర్ ఐస్ నోజ్ అండ్ మౌత్ మెనీ ఆఫ్ ద టైమ్ అంటే మాకు తెలియకుండా మనం ఖచ్చితంగా కళ్ళు కానీ ముక్కు కానీ కంటి కానీ ఎప్పుడూ ముట్టుకుంటానే ఉంటాం అది ఏమి ముట్టకూడదు అది ముట్టుకుంటే ఏమవుతుందంటే ద హ్యాండ్స్ ఈజ్ గోయింగ్ టు బి టచ్ మెనీ సర్ఫేసెస్ ఆ సర్ఫేస్ టచ్ చేసింది ఖచ్చితంగా ఎక్కడైనా ఫోమైట్స్ ఉంటే ఇన్ఫెక్షన్ క్యారీ చేసే బ్యాక్టీరియాలు ఉంటే ఖచ్చితంగా అది ఇట్ ఈస్ గోయింగ్ టు ఎంటర్ ఇన్ టు ద మెంబ్రేన్స్ విచ్ ఆర్ వెరీ థిన్ అండ్ దే ఆర్ ద ప్యాసేజెస్ ఫర్ ఎగ్జాంపుల్ నేజల్ ప్యాసేజ్ ఓరల్ కేవిటీ ఐస్ సో దీస్ ఆర్ ద ఏరియాస్ వేర్ యువర్ గోయింగ్ టు హ్యావ్ అ ఫోమైట్స్ టు అట్రాక్ట్ దట్స్ వై యూ షుడ్ నాట్ టచ్ దీస్ ఫేసెస్ ఇన్ అడ్వర్టెంట్లీ అంటే చాలా సార్లు మనం మమ్మల్ని మనం అనుకుంటా ఉంటాం ఎట్లా ఎందుకంటే దట్స్ హౌ ఇట్ హాస్ బిన్ హ్యాబిచ్యుయేటెడ్ అందుకోసమే మీరు ఖచ్చితంగా చేతిని ముక్కు దగ్గర కానీ కంటి దగ్గర కానీ నోటి దగ్గర కానీ అసలు తీసి రాకుండా ఉన్నట్టు చూసుకోవాలి అంటే కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ లో ఇన్ ఫ్యూచర్ లో కూడా ఎప్పుడు చేతు దగ్గర వెళ్ళకూడదు దగ్గర వెళ్ళింది అనుకోండి దెన్ యూ ట్రై టు గెట్ ఇట్ అవే ఫ్రమ్ యువర్ ఫేస్ సో దాట్ యువర్ నాట్ గోయింగ్ టు గెట్ కంటామినేటెడ్ విత్ హ్యాండ్స్ విచ్ ఆర్ గోయింగ్ టు హ్యావ్ అ కంటామినేషన్ అండ్ వైరస్ ట్రాన్స్ఫర్ So these are the very important because virus will enter the body through the nose and oral cavity or it may be the eyes. So you supposed to keep your hands away. So enta varaku meeru mee chethini dooranga pettaro anta varaku meeru covid nunchi dooranga untaru anamata. Then maintain respiratory hygiene. It's very important. Meeru eppudaina maatladinappudu kachithanga mee daggara nunchi droplet infections ante ummu. ఆ ఉమ్ము ఖచ్చితంగా ఎక్కడో బయటకు వెళ్తా ఉంటది కొద్ది కొద్దిగా వెళ్తుంది కొంతమందికి చాలా ఎక్కువ వస్తూ ఉంటది అంటే ఉంటారు కొంతమంది ఏంటయ్యా మాట్లాడితే నీ ఉమ్ము నా మీద పడుతుంది కదా దూరంగా ఉండు అంటూ ఉంటారు సో అట్లాంటి ఉన్నప్పుడు మీరు ఖచ్చితంగా రెస్పిరేటరీ హైజీన్ మెయింటైన్ చేయాలి అంటే ఎవరైనా ముందు ఉన్నప్పుడు ఇంతకుముందు తగ్గినప్పుడు ఇలా చేతి పట్టుకునేవాళ్ళు కానీ ఈ రోజులు కోవిడ్ వచ్చిన తర్వాత ఇలా పెట్టుకోకూడదు ఎందుకంటే ఇలా పెట్టుకుంటే మీ ఉమ్ము ఇక్కడ ఉంటుంది అదే సర్ఫేస్ ని మీరు డోర్కి కానీ వాల్కి కానీ తగిలిచి వెళ్ళిపోతారు అనమాట అది ప్రివెంట్ చేయడానికి మనం ఏం చెప్తామంటే యూ షుడ్ యూజ్ అ bent elbow తీసేసుకొని then you should cough otherwise use your kerchief కానీ తుమ్మినప్పుడు కానీ దగ్గినప్పుడు కానీ kerchief ఇలా పట్టుకొని తుమ్మితే ఖచ్చితంగా మీ ఉమ్ము మీ దగ్గరనే ఉంటుంది వేరే వాళ్ళకి వెళ్ళదు అనమాట సో ఈ అవకాశం మనం ఖచ్చితంగా వాడాలి ఎందుకంటే అదర్వైజ్ యువర్ గోయింగ్ టు గెట్ అదర్స్ గెట్ ఇన్ఫెక్టెడ్ సో నాట్ ఇఫ్ యు ఆర్ నాట్ క్యారీ ఎనీ టిష్యూస్ ఒకవేళ మీ దగ్గర హ్యాండ్ kerchief కానీ టిష్యూ లేదు అనుకోండి అప్పుడు ఖచ్చితంగా bent elbow చేసేసి యూ కెన్ కఫ్ అండ్ డోంట్ ఫర్గెట్ టు వాష్ యువర్ హ్యాండ్స్ ఎప్పుడైనా ఏదైనా చేసిన తర్వాత మీరు ఖచ్చితంగా తగ్గిన తర్వాత మీకు ఏదో ఇలా ఉంటది అది టచ్ చేస్తారు టచ్ చేసిన తర్వాత ఏం చేయాలి సో వెళ్ళి హ్యాండ్ వాష్ చేసుకోవాలి అండ్ దట్స్ ఆల్సో ఫ్రీక్వెంట్లీ ఎందుకంటే మీకు తెలుసు నేను ఎప్పుడైనా ఎక్కడైనా ఏదైనా హ్యాండ్ టచ్ చేసేస్తే ఖచ్చితంగా ఐ విల్ బి క్యారింగ్ సమ్ సార్ట్ ఆఫ్ ఇన్ఫెక్షన్స్ అనేది మీకు తెలుసు కాబట్టి ఖచ్చితంగా మీరు హ్యాండ్ వాష్ చేసుకోవటం అనేది అలవాటు చేసుకోవాల్సిందే తప్పదు అదే మా సంస్కారం కూడా మా సంస్కారంలో ఎవరైనా బయటికి వెళ్ళి వస్తే ముందు చంపించేవాడు వాటర్ వేసి ఏమని ముఖము కాలు కడుక్కొని లోపలికి రమ్మని కానీ ఆ సంస్కారం మారింది మళ్ళీ ఆ సంస్కారం మనం తెచ్చుకోవాలి అది తెచ్చుకుంటే ఖచ్చితంగా బయటికి వెళ్ళి వచ్చేవాళ్ళు ట్రాన్స్మిషన్ ఆఫ్ ఇన్ఫెక్షన్ చేయరు అనమాట దెన్ ఒక మాట చెప్తున్నాను ఇక్కడ ఏంటంటే యువర్ సేఫ్టీ ఇస్ ఇన్ యువర్ హ్యాండ్స్ అంటే అర్థం ఏంటి మీకు రోగాలు రాకుండా ఉండడానికి అది నీ చేతిలోనే ఉంది అన్నట్టు
ఆ రోగాలు రాకుండా ఉన్నట్టు కానీ రోగం నిదానం చేయడానికి కానీ మీ చేతులు ఎందుకు ఉంది అంటే ఫస్ట్ ఆఫ్ ఆల్ వేర్ టచింగ్ అవర్ హ్యాండ్ విత్ నోజ్ మాస్క్ మౌత్ అదన్నీ టచ్ చేసుకుండా ఉండాలి అపార్ట్ ఫ్రమ్ దట్ మీరు మంచిగా చేతు కడగాలి సోప్ వాటర్ తో దెన్ డెఫినెట్లీ ఆ హైజీన్ అనేది యూఆర్ గోయింగ్ టు మీట్ ద సూపర్ హీరోస్ అంటే మీరు హైజీన్ ఖచ్చితంగా మెయింటైన్ చేస్తే ఖచ్చితంగా మీకు ఇన్ఫెక్షన్ దగ్గరికి కూడా రాదు సో ఫ్రీక్వెంట్ హ్యాండ్ వాషింగ్ అనేది చాలా ఇంపార్టెంట్ ఎందుకంటే వైరస్ మీరు సబ్ బేసిక్ అడిగేస్తే డీనేచురేట్ అవుతుంది డీనేచర్ అయ్యి వైరస్ ట్రాన్స్మిషన్ తక్కువ అనమాట ఒకవేళ మీకు వాటర్ దొరకట్లేదు ఫర్ ఎగ్జాంపుల్ మీరు ఎక్కడో వెళ్ళారు అక్కడ వాటర్ లేదు అప్పుడు హ్యాండ్ శానిటైజర్ చిన్న హ్యాండ్ శానిటైజర్ వస్తాయి ఆ చిన్న హ్యాండ్ శానిటైజర్ మీరు క్యారీ చేయాలి దెన్ యూ క్యాన్ రబ్ ద హ్యాండ్ విత్ శానిటైజర్ అండ్ డ్రై ఇట్ అంటే ఇట్ షుడ్ గెట్ డ్రైడ్ ఆఫ్ విదౌట్ డ్రైయింగ్ మీరు అట్లానే క్యారీ చేయకూడదు దెన్ సో రెగ్యులర్లీ క్లీన్ అండ్ డిస్ఇన్ఫెక్ట్ మెనీ టైమ్స్ మీరు ఆఫీస్ లో ఉంటారో ఇంట్లో ఉంటారో ఎవరు వచ్చి కూర్చొని ఎల్లు ఉంటారు అప్పుడు ఏం చేయాలి సర్ఫేసెస్ అంటే ఎవరేమారు మాక్సిమం సర్ఫేసెస్ ఏంటి డోర్ నాబ్స్ లాక్స్ తర్వాత లైట్ బటన్స్ లిఫ్ట్ బటన్స్ ఎక్కడెక్కడ జనాలు ఎక్కువ టచ్ చేస్తారో ఆ పర్టికులర్ ఏరియాని మనం డిస్ఇన్ఫెక్ట్ చేయాలి అంటే అది చాలా ఏజెంట్స్ ఉన్నాయి బ్లీచింగ్ ఏజెంట్స్ ఉంటాయి అవన్నీ యూజ్ చేసి మీరు ఏం చేయాలి ఎన్విరాన్మెంట్ ని హైజీన్ గా మెయింటైన్ చేసుకోవాలి సో ఇక్కడ పిక్చర్లు చూపిస్తున్నాం సో హ్యాండ్ డోర్ లాక్స్ తర్వాత డస్ట్బిన్స్ యూజ్ ఎక్కడెక్కడ మీరు ఎక్కువ వాడుతున్నారో అవన్నీ యూ షుడ్ గెట్ ఇట్ హైజీనేటెడ్ దెన్ నెక్స్ట్ ఈజ్ ద డ్రాప్లెట్ ఇన్ఫెక్షన్ ఆల్రెడీ నేను మీకు అందరికీ చెప్పాను సరౌండింగ్ సర్ఫేస్ లో డ్రాప్లెట్ ఉంటే ఖచ్చితంగా ఇట్ ఈస్ గోయింగ్ టు స్ప్రెడ్ టు ద నెక్స్ట్ పర్సన్ టు ప్రివెంట్ దాట్ బెటర్ నాట్ టు స్పిట్ ఎనీవేర్ ఇన్ ద ఓపెన్ అంటే మాకు అలవాటు ఉంటుంది ఈవెన్ ఫారెన్ కి వెళ్ళి వెనక వచ్చిన తర్వాత మన ఎయిర్పోర్ట్ లో దిగిన తర్వాత స్పిట్ చేస్తారు అంటే మనకి సివిక్ సెన్స్ అనేది మనం నేర్చుకోవాల్సిందే మనం చెప్పాలి పిల్లలకి ఐ హావ్ సీన్ వన్ ఆఫ్ ద విలేజ్ డ్యూరింగ్ మై ట్రైనింగ్ యాజ్ ఎన్ఎస్ఎస్ ప్రోగ్రామ్ ఆఫీసర్ హిర్వా బజార్ అని ఉంది మహారాష్ట్రలో వేర్ ఐ హావ్ బీన్ ట్రైన్డ్ ఇన్ మహారాష్ట్ర సో దే హావ్ టేకన్ టు ద విలేజెస్ అంటే ఐడియల్ మోడల్ విలేజెస్ అని ఉంటాయి ఆ మోడల్ విలేజెస్ రాళేగన్ సిద్ధి అన్నా హజారే ఊరు తర్వాత హిర్వా బజార్ తీసుకెళ్తే అక్కడ చిన్న చిన్న పిల్లలు మనం వెళ్ళి దిగంగానే వస్తారు వచ్చి ఏం చెప్తారంటే మీరు ఇక్కడ ఊయవద్దు గుమ్ము ఊయకూడదు అని చెప్తారు ఎందుకు చెప్తారంటే అంటే చిన్న పిల్లలు దే మేబీ ఫస్ట్ స్టాండర్డ్ సెకండ్ స్టాండర్డ్ పిల్లలు ఎవరైనా ఊరు నుంచి ఊళ్ళ లోపల బస్సు వస్తే ఖచ్చితంగా వస్తారు వాళ్ళు వచ్చి చెప్తారు ఏంటంటే ఉమ్ము ఊస్తే 500 రూపాయలు ఫైన్ అని చెప్తారు అంటే అంత చిన్న పిల్లలకి కూడా ఈ రోజులు అలవాటు చేసేసారు ఏమని ఉమ్ము ఊయకూడదని అంటే మనం ఎక్కడైనా ఎగ్జాంపుల్ మలేషియా వెళ్ళండి మీరు అక్కడ ఎక్కడైనా స్పిట్ చేస్తే పోలీసులు ఉంటారు అక్కడక్కడ పోలీసులు ఉంటారు దే విల్ ఫైన్ యూ మినిమం 1000 రూపీస్ నాట్ లెస్ దెన్ 1000 మనం అట్లాంటి పరికరాలు ఫారెన్లు చూసి ఇండియాకి వచ్చిన తర్వాత 10 ఏళ్ళు ఫారెన్లు ఉండి ఇండియాకి వచ్చిన తర్వాత ఫస్ట్ పని ఏం చేస్తాడంటే ఎయిర్పోర్ట్ నుంచి కింద దిగంగానే టారమ్యాక్ మీద ఊసేస్తాడు అంటే అట్లాంటి సివిక్ సెన్స్ మన దగ్గర మారిపోవాలి అంటే ఇది మన కంట్రీ మనం ఇక్కడ ఉంటాము ఖచ్చితంగా మనం గలీజ్ చేయకూడదు గలీజ్ చేసేస్తే మనకే ఇబ్బంది అనే మాట అందరు మైండ్ లో ఉండిపోవాలి అలా మైండ్ లో ఉండిపోతే ఆ సివిక్ సెన్స్ వస్తే ఖచ్చితంగా వీఆర్ గోయింగ్ టు ప్రివెంట్ ద కోవిడ్ ఇన్ఫెక్షన్ వెరీ ఇఫెక్టివ్లీ ఎనీ టైమ్ ఇఫ్ యూ స్ప్లిట్ ఇన్ అ పబ్లిక్ ఈ రోజులు స్పిట్ చేసేస్తే మోస్ట్లీ రైల్వేలు చూసుంటారు ఇప్పుడు రైల్వేలో ఇంతకు ముందు సిగార్ తాగేవాళ్ళు కానీ ఇప్పుడు ఎవరు తాగట్లేదు ఎందుకంటే రైల్వే పోలీస్ హాస్ బికమ్ వెరీ స్ట్రిక్ట్ ఈవెన్ ప్లాట్ఫామ్ మీద ఊసిన కానీ 200 రూపీస్ ఫైన్ ఉంది ఆ ఫైన్ ని 200 నుంచి 1000 తీసారనమాట సో ఇవన్నీ ఏం చేస్తాయంటే మీరు ఎక్కడైనా స్పిట్ చేసేస్తే ఖచ్చితంగా ఇట్ ఇస్ గోయింగ్ టు ఇంక్రీస్ ద రిస్క్ ఆఫ్ కోవిడ్ స్ప్రెడ్ త్రూ ద ఫోమైట్స్ సో దట్ మేక్ కాజ్ యూ సి స్పిట్టింగ్ ఇన్ పబ్లిక్ ప్లేసెస్ ఇస్ పనిషబుల్ అఫెన్స్ ఈ రోజులో మీరు ఏదైనా స్పిట్ చేస్తే పొరపాట్లు చేసి మీరు స్పిట్ చేసేస్తే అది ఎవరైనా చూస్తే అంటే ఫర్ ఎగ్జాంపుల్ ఈవెన్ వీఆర్ నాట్ లా ఎన్ఫోర్సింగ్ అథారిటీస్ ఎన్ఎస్ఎస్ వాలంటీర్స్ ఎన్ఎస్ఎస్ ఆఫీసర్స్ ఆర్ యూనివర్సిటీ కోఆర్డినేటర్స్ వీఆర్ నాట్ లా ఎన్ఫోర్సింగ్ అథారిటీస్ కానీ మీరు అవేర్నెస్ తెప్పించవచ్చు వాళ్ళని బాబు నువ్వు ఎలా ఊయవద్దయ్యా మీ ఇంట్లో అయితే ఊస్తావా నువ్వు అంటే వాళ్ళకి అవేర్నెస్ ఎలా తీసుకురావాలంటే మీ ఇంట్లో కూర్చొని మీ ఇంట్లో ఊస్తారా అని అడగాలి అంటే దట్ ఇస్ కాల్డ్ పాజిటివ్ రీఎన్ఫోర్స్మెంట్ బిహేవియర్ బిహేవియర్ పాజిటివ్ రీఎన్ఫోర్స్మెంట్ చేయాలంటే వాళ్ళు ఇగ్నోరెన్స్ ఉంటుంది ఎందుకు నేను ఊయకూడదు అని తను అడుగుతారు మిమ్మల్ని నేను ఎందుకు ఊయకూడదు అంటే వాళ్ళకి అడగాలి ఫస్ట్ బాబు నీ ఇంట్లో నువ్వు కూర్చున్నప్పుడు నువ్వు ఊస్తావా ఇంట్లో ఖచ్చితంగా తను ఏం చెప్తాడంటే లేదు నేను ఊయను అంటాడు అలా అయితే పబ్లిక్ ప్లేస్ లో ఎందుకు ఊస్తావు యూ ఇమాజిన్ ఇట్ ఈస్ యువర్ హౌస్ పబ్లిక్ ప్లేస్ కూడా నీ ఇల్లు అనుకో నువ్వు ఇల్లు అనుకుంటే నువ్వు ఊస్తావా అని అడగండి అప్పుడు ఖచ్చితంగా తను చెప్తాడు తప్పయింది నేను ఇంకా ఊయను అని చెప్తాడు సో ఖచ్చితంగా అట్లాంటి పాజిటివ్ రీఎన్ఫోర్మెంట్ తర్వాత ఇగ్నోరెన్స్ అంటే నాలెడ్జ్ లేని వాళ్ళకి నాలెడ్జ్ తీసుకురావటం అనేది ఈ ఎన్ఎస్ఎస్ వాలంటీర్స్ తర్వాత యూనివర్సిటీ ఆఫీషియల్స్ స్టూడెంట్స్ చేయాల్సిన పని డ్యూరింగ్ కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ మేనేజ్మెంట్ నెక్స్ట్ అవాయిడ్ అన్నెసెసరీ ట్రావెల్ ఇట్స్ వెరీ ఇంపార్టెంట్ ఈ రోజులో మళ్ళీ మనం 2 మంత్స్ లాక్డౌన్ లో ఉన్నాం ఆంధ్రప్రదేశ్ లో కూడా లాక్డౌన్ ఉంది తర్వాత రాష్ట్ర మొత్తంలో
మనకి 15 రోజు 20 రోజు అట్లా లాక్ డౌన్ చేస్తా ఉన్నారు. ఆ లాక్ డౌన్ ఎందుకు కావాలి? ఇప్పుడు గవర్నమెంట్ రీఎన్ఫోర్స్ చేసేది మనకి ఎందుకు కావాలి అంటే వీఆర్ నాట్ అవాయిడింగ్ అవర్ సెల్ఫ్ టు ప్రివెంట్ ట్రావెల్. అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను తిరగాలి, నేను నెల్లూరుకి వచ్చి కూడా ఈ ప్రోగ్రామ్ చేసుకోవచ్చు. కానీ వెన్ వీఆర్ హ్యావింగ్ ద సో మెనీ డిజిటల్ మీడియా వేర్ ఐ కెన్ అప్రోచ్ యూ, నేను ఎక్కడో గుంటూరులో కూర్చొని మాట్లాడుతున్నాను, మీరు ఎక్కడో ఎక్కడో కూర్చొని వింటున్నారు, మీకు అవకాశాలు ఉన్నాయి నా మాట వింటానికి. అలా ఉన్నప్పుడు యూ బెటర్ అవాయిడ్ ట్రావెల్. అట్లాంటి అవకాశం లేదు, నిజంగా నా ప్రజెన్స్ కావాలి అన్నప్పుడే మీరు ట్రావెల్ చేయండి, లేదంటే ప్లీజ్ అవాయిడ్ ద అన్నెసెసరీ ట్రావెల్. ఇది మీరు ఆపట్లేదు అని గవర్నమెంట్ ఏం చేస్తుంది, దే ఆర్ పుట్టింగ్ అ లాక్డౌన్. లాక్డౌన్ వల్ల చాలా ఇబ్బంది ఉంటుంది, అంటే ఎవరికి లాక్డౌన్ అవసరం లేదు. కానీ మనుషులు మనం అర్థం చేసుకోవాలి, నేను నిజంగా ఎందుకు బయటకు వెళ్ళాలి, బయటకు వెళ్ళాల్సిన అవసరం ఉందా. అవసరం లేనప్పుడు యూ మినిమైజ్ ద ట్రావెల్. అంటే ఫర్ ఎగ్జాంపుల్ మీరు రోజు కూరగాయలు తెచ్చేవాడు ఇంతకుముందు, అదే 2 రోజుగో 3 రోజుకో కూడా తెచ్చుకో రావచ్చు. ఎందుకంటే ఒకసారి కూరగాయలు తెచ్చితే మినిమం 2-3 డేస్ స్పాయిల్ అవ్వదు. తర్వాత ఇంకోటి ఏంటంటే, మనం అందరూ ఇప్పుడు టెక్నికలీ చాలా సౌండ్ ఉన్నాము, అడ్వాన్స్ ఉన్నాము, అందరి ఇంట్లో ఫ్రిడ్జ్ ఉంటుంది. కొన్నిసారి మీరు ఒకసారి తెస్తే ఒక వారం వరకు ఆ కూరగాయలు ఉండిపోతాయి. అట్లాంటి సిచ్యువేషన్స్ లో యూ బెటర్ అవాయిడ్, అదర్వైజ్ స్టాగర్ ఇట్. అంటే అందరూ మార్కెట్కి వెళ్తారు ఈ రోజు, అవును మార్కెట్ మీద అందరూ వెళ్తే ఖచ్చితంగా క్రౌడ్ ఉంటుంది. ఆ క్రౌడ్ తప్పించడానికి మీరు ఏం చేయాలి, స్టాగర్డ్గా వెళ్ళాలి. అదర్వైజ్ యూ బెటర్ అవాయిడ్ అన్నెసరీ ట్రావెల్. ఒకవేళ అబ్సల్యూట్లీ ట్రావెల్ చేయాలి అనుకుంటే, ఇప్పుడు కూరగాయ మార్కెట్కి వెళ్ళారనుకోండి, అందరూ కలిసి వచ్చేస్తారు అక్కడ, కూరగాయలు అన్ని ఏం ఖాళీ అవ్వదు ఒక పూటకి. సో మీరు ఒక మనిషి తీసుకున్న తర్వాత ఇంకోటి తీసుకోవచ్చు. అంటే ఖచ్చితంగా మీరు డిస్టెన్స్ మెయింటైన్ చేస్తూ కూరగాయలు తీసుకురండి. ఎక్కడైనా షాప్కి వెళ్ళండి, షాప్కి వెళ్ళినప్పుడు కూడా నిలబడరు ఎవరు. అంటే అందరికి ఏదో వెనకాల ఫైర్ ఫైటర్ వస్తుంది, మనం పరిగెత్తాలి అని ఉంటుంది. లైఫ్ లో పరిగెత్తటం అనేది ఒకసారి ఆపాలి మనం. ఎందుకంటే ఇప్పుడు ఆల్రెడీ 2 ఇయర్స్ నుంచి మనం ఆగిపోయాం. దేంట్లో ఆగిపోయాం, అన్ని చోట్ల ఆగిపోయాం. ఎందుకంటే నేచర్ హ్యాస్ ఇంపోజ్ ద రిస్ట్రిక్షన్స్ ఆన్ అస్. ఆ రిస్ట్రిక్షన్ ఇంకా మీకు కావాలి అనుకుంటే ఖచ్చితంగా మీరు ఇలా చేస్తూ ఉండండి. ఎందుకంటే మీరు ఈ రోజులో ఆగకపోతే ఖచ్చితంగా నెక్స్ట్ ఆగాల్సి వస్తుంది. ఎందుకంటే థర్డ్ వేవ్ వస్తుంది, థర్డ్ వేవ్ వచ్చి మళ్ళీ లాక్డౌన్ వస్తే మళ్ళీ ఖచ్చితంగా ఇంట్లో ఉంటున్నారు. ఆ థర్డ్ వేవ్ ని మీరు ఆపుకోవాలి అనుకుంటే సొంతంగా, ఎందుకంటే ఇట్ ఈస్ ఆల్ అవర్ రెస్పాన్సిబిలిటీ టు స్టాప్ ద థర్డ్ వేవ్. అప్పుడు ఏం చేయాలి, ఖచ్చితంగా ఈ కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ ని మనం ప్రతి ఒక్కళ్ళు ఇంట్లో చెప్పాలి, పాటించాలి. తర్వాత మీ నేబర్స్ కూడా పాటించమని చెప్పాలి. అట్లా చెప్తేనే మీరు ఖచ్చితంగా థర్డ్ వేవ్ ని ఆపగలుగుతారు. తర్వాత నెక్స్ట్ ఏంటి, యాజ్ అ సర్జన్ ఐ హావ్ ఫేస్డ్ ద డిస్క్రిమినేషన్. ఎందుకంటే మనం డాక్టర్స్ చిన్న పల్లెటూరు విలేజ్ లో ఉంటాము, అకామిడేషన్ మనకి, అప్పుడు అనేవాళ్ళు అరే డాక్టర్ కదా, మీరు హాస్పిటల్కి వెళ్ళి వస్తారు, మరి ఖచ్చితంగా మా ఇంట్లో వస్తుంది కదా. కానీ ఇప్పుడు సెకండ్ వేవ్ లో ఆ మాట లేదు. ఎందుకంటే ఉన్న పల్లెటూరులో ఉన్న మనం ఎంత 700 ఇళ్ళు ఉన్నాయి, నేను ఉన్న చోట నా ఎక్స్పీరియన్స్, సొంత ఎక్స్పీరియన్స్ చెప్తున్నాను. ఈ 700 ఇళ్ళు అందరికీ వచ్చింది ఇప్పుడు కోవిడ్. ఈ రోజులు ఎవరేమన్నట్లా డాక్టర్ గారు అంటే ఒకప్పుడు చాలా ఇది ఉండేది, రెస్పెక్ట్ ఉండేది. కోవిడ్ వచ్చిన తర్వాత ఏమైందంటే, బాబు డాక్టర్ ఉన్నాడు, వాడితో తన మూలంగా మనకి ఏదైనా వస్తుందేనో అని భయం ఉంది. ఆ భయం ఇప్పుడు మళ్ళీ పోయింది. ఎందుకంటే సెకండ్ వేవ్ లో మెజారిటీ ఆఫ్ ద పీపుల్ ఆర్ గాట్ ఎక్స్పోజ్ టు ద కోవిడ్. ఓకే, అందుకోసమే వీ షుడ్ నాట్ డిస్క్రిమినేట్ అగేన్స్ట్ ఎనీవన్. అంటే వేరే వాళ్ళు ఇలా అయ్యింది కదా, మనం వాళ్ళని దూరంగా పెట్టాలి, వాళ్ళు ఏదో అంటే ఎస్సీ, అంటే ఇప్పుడు ప్రాబబ్లీ ఇంతకుముందు లాగా నా అన్టచబిలిటీ ఉండేది, ఇండియా ఇండిపెండెన్స్ అయినప్పుడు అన్టచబిలిటీ ఉండేది. అట్లాంటి ఒక ప్రమేయం కూడా వచ్చింది లాస్ట్ ఇయర్ మార్చ్ ఏప్రిల్లో. అన్టచబిలిటీ ఏంటంటే ఎవరెవరు హాస్పిటల్కి వెళ్తారో వాళ్ళు చాలా దూరంగా పెట్టేవాళ్ళు. ఈవెన్ మనం కూడా ఇంట్లో వెళ్ళేవాళ్ళు కాదు, 15 రోజులు డ్యూటీ చేసి 15 రోజులు ఐసోలేట్ గా ఉండేవాళ్ళు. ఎందుకంటే దట్ వాజ్ ద టైం వేర్ వీ నీడ్ టు సర్వ్ ద పీపుల్. అంటే మనం ఖచ్చితంగా సర్వ్ చేయాల్సి తప్పదు యాజ్ ఎ డాక్టర్స్. కానీ ఇంటికి కూడా వెళ్ళకోకుండా ఉన్న పరిస్థితి మనం క్రియేట్ అయింది అప్పుడు. ఇప్పుడు కొద్దిగా తగ్గింది, కానీ డిస్క్రిమినేషన్ అనేది ఉండకూడదు అనమాట. నెక్స్ట్, అండ్ యూ షుడ్ హ్యావ్ అ కంపాషన్. ఎవరికైనా ఏదైనా ఉంటే ఎంపతి కంపాషన్ అనేది ఖచ్చితంగా ఉండాలి. ఎందుకంటే అఫెక్టెడ్ పీపుల్ కావాలని ఎవరు డిసీజన్ జబ్బు తీసుకోరు, తెలియకుండా జబ్బు వస్తుంది. తెలియకుండా జబ్బు వచ్చినప్పుడు ఆ ఇగ్నోరెన్స్ ఉండొచ్చు, లేదా వేరే వాళ్ళకి ఎవరికైనా వచ్చింది మీకు వచ్చిందంటే ఖచ్చితంగా మీరు కంపాషనేట్ గా ఉండాలి. ఇప్పుడు ఎవరు కంపాషనేట్ గ్రౌండ్ ఉండకపోతే, ఫర్ ఎగ్జాంపుల్ నేను సర్జన్, ఎవరైనా నా దగ్గర పేషెంట్ వస్తే నేను తనతో మంచిగానే మాట్లాడతాను, అబ్బాబు నీకు కోవిడ్ వచ్చింది వెళ్ళిపోమని చెప్పను. బట్ వీ డూ మెయింటైన్ సమ్ నార్మల్సీ. ఆ నార్మల్సీ మెయింటైన్ చేస్తూ కంపాషనేట్ గా తనకి ట్రీట్మెంట్ చేయాల్సిన బాధ్యత ఉంటుంది కాబట్టి మనం ట్రీట్మెంట్ చేసి పంపిస్తాం అనమాట. సో ఆల్వేజ్ యూ రిమెంబర్, కీప్ అ చెక్ ఆన్ ఎనీ సింప్టమ్స్. మీకు ఎవరికైనా ఏదైనా టెంపరేచర్ పెరిగింది, దగ్గు వచ్చింది, తుమ్ము వచ్చింది అంటే ఖచ్చితంగా మీరు టెస్ట్ చేయించుకోండి. అంటే టెస్ట్ లేదు, ఈ రోజు నేను వెళ్ళి టెస్ట్ చేయించుకుంటే నాకు మళ్ళీ జనాలు ఏమంటారు, వీడి కోవిడ్ వచ్చిందని అంటారా, లేకపోతే దానికి కోవిడ్ వచ్చిందని అంటారా అని భయం ఉండకూడదు మనసులో. ఆ భయం ఉంటే ఖచ్చితంగా మీరు ఇంకా 10 మందికి స్ప్రెడ్ చేస్తారు. ఎందుకంటే మీకు తెలియకుండా ఫీవర్ వచ్చింది,
మీరు ఎవరికి చెప్పట్లేదు, ఇంట్లో వాళ్ళు కూడా చెప్పరు. ఎందుకంటే ఇంట్లో వాళ్ళు ఎక్కడ తిడతారని, నేను బయటికి తిరిగి వచ్చాను అందుకే నీకు కోవిడ్ వచ్చింది, నిన్ను ఎవరు వెళ్ళొద్దన్నారని, ఎవరు వెళ్ళమన్నారని తిడతారు పెద్దవాళ్ళు. అది తిట్లు తప్పించుకోవడానికి మీరు ఒకవేళ అవాయిడ్ చేసేస్తే ఎవరినైనా ఖచ్చితంగా మీరు మీ అమ్మ నాన్న కూడా రెస్పెక్ట్ చేస్తారు. ఎందుకంటే యంగ్స్టర్స్ అయి ఉండి మీరు బయటికి వెళ్ళి వచ్చినప్పుడు మీరు చెప్పాలి ఇమ్మీడియట్ గా, లేదు నాకు ఎందుకో జ్వరంగా ఉంది, నాకు దగ్గు వస్తుంది, తుమ్ము వస్తుందని చెప్తే మీరు ఇమ్మీడియట్ గా వెళ్ళి ట్రీట్మెంట్ చేయించుకోవచ్చు. ఎందుకంటే అర్లీ డిటెక్షన్ ఈజ్ ద ఫస్ట్ స్టెప్, ఫస్ట్ ఆఫ్ ఆల్ ఈజ్ ప్రివెన్షన్. మనం అందరూ ఏం చెప్తామంటే ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్ అంటాము. దాని తర్వాత ఒకళ్ళు లేదు పొరపాటు వచ్చిందంటే అర్లీ ప్రివెన్షన్, అర్లీ డిటెక్షన్ అండ్ ట్రీట్మెంట్ ఈజ్ బెటర్. అంటే ఇంకా సింప్టమ్స్ రాకముందేనే మీరు వెళ్ళి చూపించేసుకొని లేదు అది ఉంది అనుకుంటే ఖచ్చితంగా దాన్ని మనం ఆపగలుగుతాం. సో బూస్ట్ ద మారల్ ఆఫ్ డాక్టర్స్. సి ప్రాబబ్లీ మీరు న్యూస్ లో చూసుంటారు ఎవరైనా కోవిడ్ పేషెంట్ చనిపోతే డాక్టర్స్ కొట్టిన చాలా సినారియోస్ అన్ని న్యూస్ ఛానల్స్ వస్తూ ఉంటాయి. మనం కూడా మీలాగా హ్యూమన్ బీయింగ్స్, అంటే మీకు వచ్చిన జబ్బుని మనం ట్రీట్మెంట్ చేస్తూ ఉంటాం. మా చేతిలో ఏముండదు, మనం ఏమంటామంటే వీ డూ అవర్ బెస్ట్ విత్ అవర్ నాలెడ్జ్. మనం ప్రివెంట్ చేయడానికి మీకు ఏం కావాలో అన్ని చేసి ఇచ్చిన తర్వాత ఒక్కడ పేషెంట్ చనిపోతే ఇట్ ఈస్ నాట్ ద రెస్పాన్సిబిలిటీ ఆఫ్ అస్. ఇన్స్టెడ్ మీరు మిమ్మల్ని రెస్పాన్సిబుల్ చేసుకోవాలి. ఏమని, అరే బాబు నేను బయటికి వెళ్ళకోకుండా ఉండాల్సింది, నేను ఖచ్చితంగా మాస్క్ వేసుకోవాల్సింది, మాస్క్ వేసుకోలేదు అది నా బాధ్యత, నాకు వచ్చింది దానికి నేను కారణమే తప్ప డాక్టర్ కారణం కాదు అని మీరు అర్థం చేసుకోవాలి. అలా అర్థం చేసుకుంటేనే అందరూ మంచిగా బతుకగలుగుతారు. ఈ రోజుల్లో మీరు ఎవరినైనా కొట్టొచ్చారనుకోండి, ఊళ్ళో ఉన్న 10 డాక్టర్లు లేదయ్యా మనం ట్రీట్మెంట్ చేయట్లేదు, మీరు ఎక్కడైనా వెళ్ళుకోండి అంటే ఏం చేస్తారు మీరు? నాట్ అట్ ఆల్ పాసిబుల్. అంటే మీరు డాక్టర్ గారిని కానీ నర్సెస్ కానీ ఎవరు శానిటేషన్ వర్కర్స్ ఉన్నారు కానీ వాళ్ళని ఖచ్చితంగా మారల్ ఇంక్రీజ్ చేయాలి. లేదు ఏం కాదు మనం ట్రీట్మెంట్ చేసుకుంటాము, ఏదైనా ఇబ్బంది ఉంటే మనకు వస్తుంది, ఇబ్బంది ఏం లేదు అని మీరు ఎంకరేజ్ చేస్తూ ఉండాలి. అందుకోసమే మనం కేర్ అంటాం. కేర్ అంటే కంపాషన్, అష్యూరెన్స్, రెస్పెక్ట్ అండ్ ఎన్కరేజ్మెంట్. ఈ ఇది ఉండకపోతే ఖచ్చితంగా మెడికల్ ఫ్రెటర్నిటీ ఎవరు ట్రీట్మెంట్ చేయలేరు. ఇప్పుడు ఈ రోజు నాకు కూడా లైఫ్ ఇంపార్టెంట్, నా లైఫ్ కోసమే నేను నా లైఫ్ అట్టు పెట్టి మీ లైఫ్ చూస్తూ ఉన్నాను. అలా ఉన్నప్పుడు మీరు ఆలోచించాల్సింది ఏంటంటే డాక్టర్ గారు అనేవాడు కూడా, నర్స్ అనేవారు కూడా, దే ఆర్ ద హ్యూమన్ బీయింగ్స్, దే ఆర్ ఆల్సో హ్యావింగ్ అ ఫ్యామిలీ లైఫ్, దే ఆర్ ఆల్సో హ్యావింగ్ అ కిడ్స్, స్టిల్ దే ఆర్ ట్రీటింగ్ ద పేషెంట్స్. అలా ఉన్నప్పుడు మీరు ఖచ్చితంగా కంపాషనేట్ గ్రౌండ్ మీద ఉండాలి. దెన్ వెన్ ఎవర్ యూ వాంట్ టు హ్యావ్ అ బిగ్గర్ ఎంగేజ్మెంట్ ఆఫ్ ద పీపుల్, సో బెటర్ డిస్కరేజ్ ద క్రౌడ్. అంటే ఒక 10 మంది, 20 మంది, 30 మంది ఒకే చోట్ల కలిసి, అంటే ఇంతకుముందు కోవిడ్ ముందు మనం ఎలా ఉండేవాళ్ళు అలా ఉందాము అనుకునేది ఈ ప్రస్తుత పరిస్థితిలో మంచిది కాదు. నెక్స్ట్, సో లిమిట్ సోషల్ గ్యాదరింగ్స్. అంటే మీరు వీక్లీ మీటింగ్ ఏదో చేస్తూ ఉంటారు, అట్లాంటివి యూ షుడ్ సే నో, మనకు వద్దు ఇప్పుడు మీటింగ్ వద్దు, మనం ఆన్లైన్ మీటింగ్ తీసుకున్నాం. మనం ఇప్పుడు ఆల్రెడీ స్క్రీన్లో టోటల్ 181 పార్టిసిపెంట్స్ ఉన్నాం. అంటే 181 మంది మనం కూర్చున్నాము, 181 మంది వింటున్నాం. విక్రమ్ సింహపురి యూనివర్సిటీ రిజిస్ట్రార్ గారు మాట్లాడింది, వైస్ ఛాన్సలర్ గారు మాట్లాడింది, సునీత గారు మాట్లాడింది, నేను మాట్లాడుతుంది, 181 మంది వింటున్నాం. అంటే వీ నీడ్ నాట్ హ్యావ్ అ గ్యాదరింగ్, సోషల్ గ్యాదరింగ్ పెద్ద పెద్దగా చేయ అవసరం లేదు. సో వీ కెన్ యూటిలైజ్ ద డిజిటల్ మీడియా అండ్ వీ క్యాన్ కీప్ అవర్ సెల్ఫ్ అన్నెసెసరీ ట్రావెల్ టు క్రౌడెడ్ ప్లేసెస్. అంటే మనం అనుకుంటుంటాం లేదు నేను తిరుపతి టెంపుల్కి వెళ్ళాలి, కొన్నిసారి అవసరం అనిపిస్తుంది బట్ యూ కెన్ అవాయిడ్ ఇట్. ఎందుకంటే ఆ ఇంక్రీస్ గ్యాదరింగ్స్, అంటే ఎవరో ఎక్కడ చాలా చోట్ల నుంచి వస్తారు, చాలా చోట్ల నుంచి వచ్చినప్పుడు ఖచ్చితంగా ఇన్ఫెక్షన్ స్ప్రెడ్ అనేది కంటిన్యూ అవుతూ ఉంటుంది. కాబట్టి దిస్ అ టైమ్ వేర్ యూ షుడ్ హ్యావ్ అ స్టాగర్డ్ మీటింగ్స్. ఇక్కడ లాస్ట్ 42 పిక్చర్లు చూపిస్తున్నారు ఏమని, నిజంగా అంటే పెళ్లి సందర్భాలు వస్తాయి, లేదు ఖచ్చితంగా పెళ్లి చేసుకోవాలి. అప్పుడు ఏం చేయాలి, గెస్ట్ ని మినిమం అంటే తగ్గించి తెప్పించుకోవాలి. ఇంతకుముందు 1000 మంది వచ్చేవాళ్ళు, ఇప్పుడు 100, 50 అట్లాంటి ఒక సిచ్యువేషన్ వచ్చింది. కాబట్టి చాలా తక్కువ గెస్ట్ ని మీరు పిలవాల్సి వస్తుంది. నెక్స్ట్, అండ్ యూ ట్రై టు కనెక్ట్. సి ఈ రోజులో మనకి వీడియో ఉంది, మీరందరూ నా ఫేస్ చూడగలుగుతారు. ఇంతకుముందు ఓన్లీ ఫోన్లు మాట్లాడేవారు, కానీ ఇప్పుడు వీడియో ఉంది కాబట్టి మీరు వీడియో ద్వారా యూ చాట్ కానీ, ఫేస్బుక్ లైవ్ కానీ, గూగుల్ మీట్ కానీ, చాలా మీడియా ఫ్రీగా ఇస్తున్నారు. 4G ఫోన్ ఉన్నాయి, రిలయన్స్ 4G ఉంది, అన్ని 4G ఫోన్లు డైరెక్ట్ మీరు మాట్లాడొచ్చు, ముఖం చూడొచ్చు, అంటే మీకు కావాల్సిన వాళ్ళ ముఖం చూడొచ్చు, చూసి మాట్లాడొచ్చు. అట్లాంటి అడ్వాన్స్ టెక్నాలజీ మనం వాడుకొని సో యూ ప్లీజ్ ఫాలో కోవిడ్ అప్రోప్రియట్ బిహేవియర్ అనమాట. ఇంకొక మాట, ఈ సోషల్ మీడియాలో చాలా మెసేజెస్ వస్తాయి, అంటే అందరూ ఫార్వర్డ్ చేస్తూ ఉంటారు. చాలా మంది నేను చూశాను మ్యాటర్లో ఏముంది అది నేను ఫార్వర్డ్ చేయాలా, అది అవసరమా కాదా అని కూడా చూడరు, జస్ట్ దే విల్ ఫార్వర్డ్. అట్లా ఫార్వర్డింగ్ మెసేజ్లు ఏమవుతాయి అంటే చాలాసారి తప్పుల మెసేజ్ ఉంటే మీరు తెలియకుండా పంపిస్తే ఎవరో ఒకళ్ళు, అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నన్నే అనుకోండి, నేను ఎన్ఎస్ఎస్ యూనివర్సిటీ కోఆర్డినేటర్, నేనేం చేస్తాను ఏదో ఒక మెసేజ్ నేను మా గ్రూప్లో ఫార్వర్డ్ చేస్తాను,
వాళ్ళేమనుకుంటారు దే హావ్ అ బిలీఫ్ ఇన్ మీ లేదు ఎన్ఎస్ఎస్ కోఆర్డినేటర్ సర్జన్ ఉన్నారు తను ఏదో పంపించారంటే ఖచ్చితంగా అది నిజమై ఉంటది అనుకుంటారు కానీ నేనేం చేస్తాను నాకు తెలియకుండా అది ఫార్వర్డ్ చేసేస్తాను అప్పుడు ఖచ్చితంగా మీరు అన్వెరిఫైడ్ మెసేజెస్ అండ్ నెగటివ్ ఇన్ఫర్మేషన్ అట్లాంటిది మీరు ట్రాన్స్ఫర్ చేయొద్దు సోషల్ మీడియాలో అండ్ ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ నవ డేస్ ఈవెన్ గవర్నమెంట్ ఆఫ్ ఇండియా హ్యాస్ మేడ్ సమ్ స్ట్రిక్ట్ రూల్స్ ఫర్ ఐటీ అంటే ఇన్ఫర్మేషన్ టెక్నాలజీ ఐటీ సోషల్ మీడియా రూల్స్ చాలా స్ట్రిక్ట్ చేశారు ఎవరైనా అబద్ధ మెసేజ్ కానీ అన్వెరిఫైడ్ మెసేజ్ కానీ నెగిటివ్ ఇన్ఫర్మేషన్ కానీ పంపిస్తే మిమ్మల్ని దే విల్ పుట్ బిహైండ్ ద బార్స్ అదర్వైజ్ దే విల్ ఫైన్ యూ అదర్వైజ్ దే విల్ బ్లాక్ యువర్ అకౌంట్స్ అనమాట అందుకోసమే అన్వెరిఫైడ్ సోషల్ మెసేజెస్ ఖచ్చితంగా ఎవరు పంపకూడదు అనమాట దెన్ మీకు ఏదైనా కోవిడ్ ఇన్ఫర్మేషన్ కావాలి అంటే ఎక్కడ వెళ్ళాలి సో యూ కెన్ గో టు ద మినిస్ట్రీ ఆఫ్ హెల్త్ గవర్నమెంట్ ఆఫ్ ఇండియా వెబ్సైట్కి వెళ్ళండి లేదు నాకు ఇంటర్నేషనల్ న్యూస్ కావాలంటే సెంటర్ ఫర్ డిసీజ్ కంట్రోల్కి వెళ్ళండి అదర్వైజ్ యూ కెన్ గో టు ద పబ్మెడ్ పబ్మెడ్కి వెళ్ళండి లేదా డబ్ల్యూహెచ్ఓ వరల్డ్ హెల్త్ ఆర్గనైజేషన్ సైట్కి వెళ్ళండి వేర్ యూ ఆర్ గోన్ టు గెట్ అ వెరిఫైడ్ మెసేజెస్ అంటే ఆ మెసేజెస్ ఏదైనా ఇవ్వాలి అనుకుంటే దాన్ని సైంటిఫిక్ బేసిస్ మీద వెరిఫై చేసి అది ఖచ్చితమైన మెసేజ్ నిజంగా ఉంది ఇట్స్ అ ట్రూ అన్నప్పుడే అక్కడ వాళ్ళు డిస్ప్లే చేస్తారు పబ్లిక్ అవేర్నెస్ కోసమే అట్లాంటి మెసేజెస్ మాత్రం మీరు సీక్ చేయాలి తప్ప అన్నెసెసరీ మెసేజ్ సీక్ చేసి మీరు విలేజ్లు కానీ మీ దగ్గర కానీ ఇంట్లో కానీ ప్యానిక్గా ఉండకూడదు ఆ ప్యానిక్ సిచ్యువేషన్ లా వస్తుంది అంటే ఇగ్నోరెన్స్ వల్ల వస్తుంది అందుకోసమే యూ షుడ్ సీ ద సోర్సెస్ విచ్ ఆర్ రియలీ క్రెడిబుల్ సోర్సెస్ క్రెడిబుల్ సోర్సెస్ ఉండకపోతే బెటర్ నాట్ టు టాక్ ఆల్సో లేదు ఈరోజు 100 మంది చనిపోయారని ఎవరో చెప్పేస్తారు న్యూస్లో వీ డోంట్ నో అంటే అది ఎంతవరకు ఖచ్చితమైన మెసేజ్ అనేది ఎవరికి తెలియదు అంటే మీడియా మెసేజ్ కొన్నిసారి అబద్ధాలు ఉండొచ్చు అందుకోసమే మనం ఏం చెప్తామంటే రియలీ వెరిఫైయబుల్ మెసేజ్ ఉన్నప్పుడే మీరు దాన్ని చూడండి అని తర్వాత మీకు ఏదైనా ఇబ్బంది ఉంటే దెర్ ఆర్ సమ్ హెల్ప్ లైన్స్ ఈవెన్ నేను ఆంధ్రప్రదేశ్ రాజ్యంలో కూడా హెల్ప్ లైన్ ఉంది ఆ హెల్ప్ లైన్ మీరు ఖచ్చితంగా తీసుకోవాలి హెల్ప్ లైన్ తీసేసుకుని మీకు ఏదైనా అవసరం ఉంటే వాళ్ళని అడగొచ్చు అదే టోల్ ఫ్రీ నెంబర్ 1075 అనేది నేషనల్ టోల్ ఫ్రీ నెంబర్ ఈ కోవిడ్ సిచ్యువేషన్లో చాలా మంది స్ట్రెస్కి అంటే సిమ్టమ్స్ ఉంటున్నాయి అంటే ఎవరితో మాట్లాడలేరు ఇంట్లో ఉంటున్నారు అంటే బాగా స్ట్రెస్ ఫీల్ అవుతున్నారు అలా స్ట్రెస్ ఫీల్ అయితే డిప్రెస్ అండ్ ఎంగ్జైటీకి వెళ్తారు అంటే రోజు ఇంట్లో కూర్చుని ఫిజికల్ ఎక్సర్సైజ్ లేదు ఏం లేదు వర్క్ స్ట్రెస్ కూడా ఉంటుంది వర్క్ ఫ్రమ్ హోమ్ ఉండడం వల్ల ఎవ్రీడే మార్నింగ్ నుంచి ఈవినింగ్ దాకా మొబైల్ కానీ ల్యాప్టాప్లు కానీ పట్టుకొని కూర్చుంటున్నారు అప్పుడు వర్క్ స్ట్రెస్ ఉంటుంది అప్పుడు మనకి కొన్నిసారి సోషియో సైకలాజికల్ సపోర్ట్ కావాల్సి వస్తుంది అట్లాంటి టైంలో మీరు డిస్ట్రెస్ కానీ ఎంగ్జైటీ ఉంది కానీ సో యూ కెన్ కాల్ సమ్ నంబర్స్ సో టోల్ ఫ్రీ నంబర్స్ ఉన్నాయి సోషియో సైకలాజికల్ ఈవెంట్స్ ఉన్న వాళ్ళకి కౌన్సిలింగ్ ఉంటుంది అంటే మీరు వాళ్ళతో మాట్లాడచ్చు డిస్ట్రెస్ ఉంటే వాళ్ళతో మాట్లాడచ్చు ఖచ్చితంగా వాళ్ళు మీకు మెసేజ్ని అందచేస్తారు అందచేస్తూ మీ దగ్గర ఉన్న స్ట్రెస్ని బయటకు తీసేసి మిమ్మల్ని నార్మల్ హ్యూమన్ బీయింగ్ అంటే నార్మల్ రొటీన్ రెగ్యులర్ లైఫ్ పాటించడానికి మిమ్మల్ని కల్పిస్తారని క్వేరీస్ ఉంటే ఏదైనా మీరు నంబర్ ఉంది హెల్ప్ లైన్ నెంబర్ టోల్ ఫ్రీ హెల్ప్ లైన్ నెంబర్ ఫర్ నేషనల్ సైకోసోషియల్ టోల్ ఫ్రీ నెంబర్ ఉంది 0804611007 అనమాట అక్కడైనా మీరు కాల్ చేయొచ్చు దాని తర్వాత సో నౌ వీఆర్ కమింగ్ టు ద ఎండ్ ఆఫ్ మై ప్రజెంటేషన్ ఇప్పుడు మీకు జస్ట్ ఆర్ యూ ప్రాక్టీసింగ్ కోవిడ్-19 అప్రోప్రియేట్ బిహేవియర్ అంటే నిజంగా మీరు పాటిస్తున్నారా లేదా అది ఒక్కసారి చూడండి అంటే ఏం పాటించాలి అనేది నేను మీకు 1 మినిట్ వీడియోలో చూపించగలుగుతాను సో జస్ట్ యూ ఆబ్జర్వ్ दो गज का दूरी जरूरी है दैट्स अ 6 फीट डिस्टेंस सो यू नीड नॉट ग्रीट विद अ फिजिकल डिस्टेंस మీరు ఎక్కడైనా పబ్లిక్ ప్లేస్ వెళ్ళారనుకోండి ఎందుకంటే ఆంధ్రప్రదేశ్ స్టేట్ మళ్ళీ ట్రాన్స్పోర్ట్ పబ్లిక్ ట్రాన్స్పోర్ట్ మళ్ళీ చేసింది దూరంగా ఉండండి దాని తర్వాత రీయూజబుల్ మాస్క్ మాత్రం వాడండి విచ్ ఇస్ అ మేడప్ ఆఫ్ హ్యాండ్ ఇంట్లో చేసుకోవచ్చు దెన్ అవాయిడ్ టచింగ్ ఐస్ నోస్ అండ్ మౌత్ ఈ 3 టచ్ చేయకూడదు ఆ 3 టచ్ చేస్తే ఖచ్చితంగా మీకు ఇన్ఫెక్షన్ వస్తుంది కఫ్ చేసినప్పుడు కానీ స్టీచ్ చేతితో పాడి మీరు మాస్క్ కానీ కర్చీఫ్ కానీ పట్టుకోండి అప్పుడు ఖచ్చితంగా డ్రాప్లెట్స్ ఉండదు అండ్ ఫ్రీక్వెంట్ హ్యాండ్ వాషింగ్ చేతి మాత్రం సోప్తో కడగండి ఆల్కహాల్ తర్వాత డి నాట్ ఈట్ ఆర్ చ్యూ టొబాకో అండ్ ఖైనీ పబ్లిక్ ప్లేస్ లో స్పిట్ చేయకూడదు రెగ్యులర్లీ క్లీన్ సర్ఫేస్ ఎగ్జాంపుల్ నేను మొబైల్ టచ్ చేస్తున్నాను మొబైల్ టచ్ చేస్తే ఏమవుతుంది ఎప్పుడు మొబైల్ మీరు చేస్తూ ఉంటారు అవాయిడ్ అన్నెసరీ ట్రావెల్ అంటే అవసరం లేనప్పుడు మీరు ఖచ్చితంగా ఎక్కడ వెళ్ళకూడదు అనమాట అండ్ డు నాట్ డిస్క్రిమినేట్ అగేన్స్ట్ పీపుల్ అఫెక్టెడ్ బై కోవిడ్-19 దేర్ కేర్ గివర్స్ ఎందుకంటే మనం కూడా మనుషులు కాబట్టి దీన్ని మాత్రం చేయకూడదు తర్వాత ఎంత అవసరమో అంత సోషల్ ఈవెంట్ కి చాలా తక్కువ జనాల్ని తీసుకోవాలి లేదా పోస్ట్ పోన్ చేయండి
ఈ కోవిడ్ టైంలో చేయడానికి అవసరం లేకపోతే యూ కెన్ పోస్ట్పోన్ ద ఈవెంట్స్ అండ్ డూ నాట్ విజిట్ ద క్రౌడెడ్ ప్లేసెస్ అండ్ అవాయిడ్ మాస్ గ్యాదరింగ్స్ అంటే ఎక్కువ జనాలు ఉన్న చోటికి మీరు వెళ్ళకూడదు వెళ్ళినా అక్కడ అన్ని కోవిడ్ ప్రికాషన్స్ ని ఫాలో చేయాలన్నమాట సో విత్ దిస్ వి ఆల్ టుగెదర్ we can fight the covid 19 because everybody has to follow the covid appropriate behavior then the last slide to give you the take home message just I'll play one video where we can show you all 15 promises which you are going to do it in everyday life and today as a doctor and as a surgeon I want all of you people to take a oath ante natho meer oath iskondi enavani ikkada nenu meeku nerpalchina vishayam andi maa intlo valiki నేను సొంతంగా ఖచ్చితంగా పాటిస్తాను నాతో నా ఇంట్లో పక్క ఉన్న మనుషులకి నా నేను ఉన్న ఊళ్ళలో ఎగ్జాంపుల్ ఎన్ఎస్ఎస్ వాలంటీర్స్ దత్తు తీసుకున్న గ్రామంలో అంటే అడాప్టెడ్ విలేజెస్ లో మనం ఖచ్చితంగా పాటించడానికి మన ఇగ్నోరెన్స్ ఉంటుంది ఆ ఇగ్నోరెన్స్ మనం తీయగలుగుతామని శపథం తీసుకొని ఈ టేక్ హోమ్ మెసేజ్ ని మీరు తీసుకుంటారని నేను ప్లే చేస్తున్నాను కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ ఏం చేయాలి సో దేర్ ఆర్ టోటల్ 15 బిహేవియర్స్ In those 15 years, number one, so you're supposed to greet without physical contact. అంటే దగ్గరికి వెళ్ళకూడదు. 6 feet distance maintain చేయాల్సిందే తప్పదు. ఖచ్చితంగా homemade mask వేసుకోవాలి. Nobody should go for the disposable masks. Avoid touching eyes, nose, and mouth. Maintain respiratory hygiene. ఎవరైనా తుమ్మితే దగ్గరికి ఖర్చు పెట్టుకోండి. Wash your hands frequently and thoroughly. Do not chew tobacco and thyni, spit in public places. And regularly clean the disinfect the area. And the surface, ekkada ekkada ekku touch avutundo danni anni mattum clean cheyandi. Avoid unnecessary travel. Avoid crowded places. Ekku janalu ekkada ostara danni avoid cheyandi. And aarogya setu app download chesukunte andariki telustadi evarina daggara covid patient unnara ledha ani. And do not discriminate against anybody who are associated with COVID and COVID care patients. Then seek information. That is also incredible information. Do not circulate misinformation. Then in case of symptoms, immediately call a national or state helpline numbers. That is 1075. Then finally, if any stress is there, anxiety is there, please go for psychosocial consultation. So with this, I thank Honorable Vice Chancellor, Registrar, and Workshop Coordinator and University Authorities for giving me this opportunity. Because the content which I have displayed, it is all from the Government of India website, and a few are from AIIMS Delhi website, and even from WHO. It was a Unnat Bharat Abhiyan, so I don't want to go into the scientific depth because a few people are students and few people are University Authorities. As per the university authority's request, I have made a very simpler presentation because I don't want to give into the depth of the science. Even though I am a surgeon and doctor, here we are not discuss anything about the basic science. Like I don't want to go into the depth of etiopathogenesis, diagnosis, dan gurinchi nenu maatladataledu. Endukante it's meant for the awareness for public people and how you can carry the information about COVID appropriate behavior to the public because we want to go to the villages where the adopted villages and we are going to make them get aware for the COVID appropriate behavior ani cheptu I thank all of you people for giving this opportunity thank you very much once again so I finish here if any questions I hope the organizers if they will allow then we can take a few questions or it may be myths related to the COVID 19 spread now I am stopping my sharing of the screen thank you very much once again I thank my university vice chancellor of Dr. NTRUHS and my host institute dean Dr. L. Krishnaprasad for giving this opportunity to be with you people to give you some awareness thank you very much and thank you Uday garu because he is a person who contacted me to give the small covid appropriate behavior lecture for in Unnat Abhiyan thank you very much thank you sir you have explained very clearly how to prevent covid by showing pictures It's simple language and the information about triple layer sir my voice is not sir usene sir meedi voice ostundi sir ikkada mute cheyandi
me mic. Thank you, sir. You have explained very clearly about how to prevent COVID by showing pictures with simple language and the information about the triple layer reusable masks and the handmade masks and the procedure procedure of wearing of masks and removing masks and the cleaning of hands regularly and how to overcome stigma and how to extend services empathetically and compassionately and support to the doctors, nurses, police and sanitization workers, all the frontline workers, and how to get information from reliable sources and the helpline members. Thank you very much, sir. Very clearly, you explained very clearly about the concept of appropriate behavior. And we will take questions at the end of the session, sir, after the another resource person lecture is completed, then we will take the questions. And this Thank is you, the but- time. Thank you, sir. Lejasthi Velkuntamu. So I would like to our experience with Dr. Vivekananda, sir. So villages ki vellinappudu vallalo kontha doubt undi sir, kontha mandiki covid 19 anedi chaala serious affect undi, kontha mandiki emi undadu. So enduku ala difference enti anedi kontha mandi adagadam jarigindi. So meeru deentlo nishnathulu kabatti kottiga dan gurinchi emana cheppagalaru sir? Yes, ma'am. Ante meeru adugutunna question entante kontha mandiki matra symptoms untayi, kontha mandiki undavu anukuntaru. నో సార్, అంటే కోవిడ్ కొంతమందికి డెత్ రేట్ వరకు వెళ్తుంది కదా, కొంతమంది చాలా సింపుల్ గా దాన్ని బయటపడుతున్నారు. సో ఆ తీవ్రత ఎలా, దాన్ని ఎందుకు అనేది వాళ్ళలో చాలా మందికి అవగాహన లేకుండా, అంటే మనం ఇప్పుడు చెప్తున్న అప్రోప్రియేట్ బిహేవియర్ అనేది కొంతమంది చాలా లైట్ గా తీసుకుంటున్నారు సార్. దాన్ని ఏం అవ్వదు అన్నట్టు. సో అదే అంటే ఇప్పుడు ఏమవుతుందంటే మేడం, హ్యూమన్ బాడీ అనేది ఇండివిజువల్ బాడీ కాంపోనెంట్స్ ఉండడం వల్ల ఇమ్యూనిటీ కూడా అంతే యాక్ట్ అవుతా ఉంటది. ఆ ఇమ్యూనిటీ తర్వాత హ్యూమన్ బాడీ కాంపోనెంట్ ఫర్ ద రియాక్షన్ ఫర్ ఎనీ ఫారిన్ బాడీ, అంటే కోవిడ్ వైరస్ అనేది ఇట్స్ ప్రోటీన్ కాంపోనెంట్ ఉన్న వైరస్ కాబట్టి, సో దాన్ని తగ్గట్టు మన హ్యూమన్ బాడీ రియాక్ట్ అవుతా ఉంటది. కొంతమందికి ఎగ్జాంపుల్, కొంతమందికి ఓన్లీ ఫీవరే వస్తుంది, కొంతమందికి దగ్గు వస్తుంది, కొంతమందికి జలుబు వస్తుంది, అది తప్ప ఇంకా వేరే ఏమి ఉండదు. సో ద హ్యూమన్ బాడీ కాంట్రాక్షన్ అంటే ఇట్ డిపెండ్స్ ఆన్ వైరల్ లోడ్. వైరల్ లోడ్ ఎక్కువ ఉండి, ఆ వైరల్ లోడ్ ఎక్కువ అయ్యే వల్ల బాడీ ఎక్కువ రియాక్షన్ ఉంటే దెన్ యూ హ్యావ్ మోర్ సింప్టమ్స్. అదే అది అసలు ఏమవుకోకుండా వైరల్ లోడ్ తక్కువ ఉంది, ఎక్స్పోజర్ చాలా తక్కువ ఉంటే ఆటోమేటిక్లీ ద ఎక్స్పోజర్ తక్కువ ఉండి రియాక్షన్ ఆఫ్ ద హ్యూమన్ బాడీ విల్ బి వెరీ లెస్, అప్పుడు వాళ్ళకి సింప్టమ్స్ కూడా చాలా తక్కువ ఉంటాయి. అదే మీకు ఏజ్ అంటే ఇట్ ఇస్ అ మల్టీ డిసీజ్ ఇస్ అ మల్టీ ఫ్యాక్టోరియల్, ఆల్రెడీ మేడం అన్నారు, యోగా మేడం కూడా చెప్పారు. సో డిసీజ్ ఇస్ అ మల్టీ ఫ్యాక్టోరియల్ ఉంటుంది. ఆ మల్టీ ఫ్యాక్టోరియల్ హోస్ట్ ఇమ్యూనిటీ అండ్ విరులెన్స్ అంటే మూడు ఫ్యాక్టర్స్ వస్తాయి. హోస్ట్ అంటే హ్యూమన్ బాడీ, విరులెన్స్ అంటే ఇట్ ఈస్ బికాస్ ఆఫ్ ద వైరస్, అండ్ ఇమ్యూనిటీ అనేది వన్ సెకండ్ ఇట్ ఇస్ కన్సర్న్ విత్ ద బాడీ ఓన్లీ. ఈ మూడిట్లో మనకి ఇంపార్టెంట్ ఏంటంటే మేడం చెప్పారు ఆల్రెడీ, వెయిట్ బరువు అంటే, తర్వాత రెస్పిరేటరీ సిస్టమ్ ఇఫ్ ఆల్రెడీ దే ఆర్ ఇన్ఫెక్టెడ్ అంటే ఇంతకు ముందు వాళ్ళకి ఏదైనా డిసీజ్లు ఉంటే, అంటే సూపర్ ఎడింగ్ డిసీజ్ అంటాం మనం, అంటే ఇమ్యూన్ కాంప్రమైజ్ కూడా అంటాం, అంటే డయాబెటీస్ కానీ తర్వాత హైపర్ టెన్షన్ కానీ ఇంకా వేరే ఏదైనా జబ్బులు ఉంటే, సిస్టమిక్ జబ్బులు ఉంటే ఖచ్చితంగా దే విల్ షో మోర్ సింప్టమ్స్ అనమాట. అందుకోసమే వాళ్ళకి ఏమవుతుందంటే ఊపిరితిత్తులు గాలి పీల్చుకోవడానికి ఇబ్బంది వస్తుంది. ఆ ఊపిరితిత్తులు ఎవరికి స్ట్రాంగ్ ఉందో, ఊపిరితిత్తులు స్ట్రాంగ్ ఉన్న వాళ్ళకి ఖచ్చితంగా సింప్టమ్స్ తక్కువ ఉంటాయి. అదే ఊపిరితిత్తులు కొద్దిగా వీక్ ఉన్నప్పుడు ఖచ్చితంగా దే విల్ గో టు అప్ టు ఐసీయూ, ఐసీయూ దాకా వెళ్ళి వెనక వస్తారు. ఇంకా ఊపిరితిత్తులతో మిగతా డిసీజెస్ అంటే ఎగ్జాంపుల్ డయాబెటీస్, సూపర్ ఎడిడ్ ఇన్ఫెక్షన్ రావడానికి డయాబెటీస్ ఒక కారణం, తర్వాత కొరోనరీ హార్ట్ డిసీజెస్ ఉంటాయి, తర్వాత కిడ్నీ డిసీజెస్ ఉంటాయి, అట్లాంటి సిస్టమిక్ డిసీజెస్ ఏదైనా సూపర్ యాడ్ అయి ఉంటే ఆటోమేటికలీ అది ఏం చేస్తుందంటే ఈ కోవిడ్ వైరస్ ఈ సింప్టమ్స్ ని అగ్రివేట్ చేసేస్తుంది. అగ్రివేట్ చేసినప్పుడు దెన్ దే విల్ గో నియర్ టు ద డెత్ బెడ్. అంటే వాళ్ళకి మనం ఒక మాట చెప్పాలంటే తెలుగులో, తాడు గట్టిగా ఉంటే ఏ జబ్బు వచ్చినా మనం బతికి రాగలుగుతాం అన్నట్టుంటది. అదే తాడు తెగాల్సింది ఉంటే మనం ఏం చేసినా వెనక రాలేరు అన్నట్టు. అంటే ఆ భగవంతుడు ఇన్ని రోజే ఉందయ్యా అనేది, ఏదో ఒక కారణంతో నువ్వు పోవాలి అనుకున్నప్పుడు మనిషి పోతాడు, అంటే వచ్చిన వాళ్ళు ఒకసారి పోవాలి, ఉండడానికి వీల్లేదన్నప్పుడు ఉంటే మనం ఏం చేయలేము. కానీ దీనికి ఒకటే ఏంటంటే, మనం ఎప్పుడు విలేజ్కి వెళ్ళినప్పుడు ఫస్ట్ వాళ్ళకి చెప్పాల్సింది ఏంటంటే, బాబు కొంతమంది అంటే 10% మందికి చాలా తక్కువ సింప్టమ్స్ ఉంటాయని మీరు కూడా అలా పాటించకూడదు. అందరూ పాటించాల్సింది, ఖచ్చితంగా పాటించాల్సిందే, డాక్టర్ అయినా నేను కూడా పాటించాల్సిందే. అతి చాలా యంగ్ కుర్రడు ఉన్నాడు, ఎన్ఎస్ఎస్ వాలంటీర్ చాలా గట్టిగా ఉంటాడు, కుస్తీ ఆడతాడు, రోజు పోలో ఆడతాడు, అంత హెల్దీ ఫిజిక్ ఉన్నప్పుడు కూడా తను కూడా పాటించాల్సిందే. ఎందుకంటే
ఆ వైరస్ అనేది ఎవరి మీద ఎంత ఎఫెక్ట్ ఎలా చూపిస్తుందనేది ఎవరు ఏం చెప్పలేరు. అంటే ఇట్ ఈస్ నాట్ ప్రిడిక్టబుల్, ఆ ప్రిడిక్షన్ చేయలేం. కాబట్టి కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ అనేది ఖచ్చితంగా అందరూ పాటించాల్సిందే, యంగ్స్టర్స్ కూడా పాటించాల్సిందే, ఎల్డర్స్ కూడా పాటించాల్సిందే, చిన్న పిల్లలు కూడా పాటించాల్సిందే. కానీ యంగ్స్టర్స్ కొద్దిగా మనం వచ్చినా కానీ సింప్టమ్స్ తక్కువ రావచ్చు. ఇట్ ఆల్ డిపెండ్స్ ఆన్ ద బాడీ నేచర్ అనమాట. అందుకోసమే వెన్ ఎవర్ యూ గో టు ద విలేజర్స్ యూ మేక్ షూర్ దాట్ ఇర్రెస్పెక్టివ్ ఆఫ్ ద ఏజ్, ఇర్రెస్పెక్టివ్ ఆఫ్ ద జెండర్, ఇర్రెస్పెక్టివ్ ఆఫ్ ద డిసీజ్, అది ఎవరినైనా అఫెక్ట్ చేస్తుంది, చేయగలుగుతుంది అని మనం వాళ్ళకి తెలియ చెప్పాలి. అలా తెలియ చెప్తే ఖచ్చితంగా వాళ్ళు కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ అనేది పాటిస్తారు మనం. థ్యాంక్ యూ సార్. అండ్ వన్ మోర్ క్వశ్చన్ ఎక్స్ప్రెస్డ్ బై ద విలేజెస్ ఏంటంటే, ఇప్పుడు వ్యాక్సినేషన్ ఉంది కదా సార్, సో వ్యాక్సినేషన్ అనేది వేసుకున్నా కూడా వస్తుందమ్మా, ఎందుకు వేసుకోవాలి అన్నట్లు కొంతమంది మాట్లాడుతున్నారు. సో మీరు ఒక డాక్టర్ గా మీ మెసేజ్ ఇస్తే వాళ్ళకి బాగా అందుతుందని. ఇప్పుడు ఇప్పుడు ఏంటంటే మీరు మామూలుగా అంటే ఒక ఎగ్జాంపుల్ తో చెప్పగలుగుతాను దీన్ని. వ్యాక్సిన్ అనేది ఏంటంటే, మనకి ఇమ్యూనిటీ అనేది టూ టైప్స్ అనుకోండి, అంటే వీ డోంట్ వాంట్ ఎలాబొరేట్ ఇన్ మెడికల్ టర్మ్స్. ఒకటే ఇనేట్ ఇమ్యూనిటీ, అంటే పుట్టిన ఆరోగ్య నుంచి వచ్చే ఇమ్యూనిటీ ఉంటుంది, అంటే ఇనేట్ ఇమ్యూనిటీ అంటాము. ఇంకొచ్చి వచ్చేసి వీఆర్ గుడ్ టు ఇంట్రడ్యూస్ ద ఇమ్యూనిటీ, అంటే అది ఐదర్ ఇన్ ద వే ఫార్మ్ ఆఫ్ డ్రగ్స్ ఉండొచ్చు లేదా వ్యాక్సిన్ ఉండొచ్చు. ఇప్పుడు బీసీజీ మనం అందరూ తీసుకున్నాం, డీపీ తీసుకున్నాం, పోలియో వ్యాక్సిన్ తీసుకున్నాం. అవి ఎందుకు తీసుకుంటామంటే, మన బాడీలో ఏదైనా ఫారిన్ బాడీ ఎంటర్ అయితే ఆ ఫారిన్ బాడీని గుర్తు చేయడానికి మనం ముందు ప్రికాషన్ గా, అంటే మనం ఒక పులిని పులి అని చూపిస్తాం ముందు చిన్న పిల్లలకి. పులి ఎప్పుడు చూడరు కదా వాళ్ళు, పులి చిత్రం చూపించేసి ఎట్లా ఉంటే ఇది పులి అంటాం. అప్పుడు ఆ పిల్లడు నెక్స్ట్ టైం అది ఒకవేళ రోడ్డు మీద చూస్తే పులి అని ఐడెంటిఫై చేయగలుగుతాడు. అట్లానే హ్యూమన్ బాడీలో కూడా హ్యూమన్ సెల్స్ అంటే ఇమ్యూనిటీ సెల్స్ ఏముంటాయో, బ్లడ్ సర్క్యులేషన్ అంటే మనకి సెల్యులార్ అండ్ హ్యూమోరల్ మెకానిజమ్స్ ఉంటాయి. ఆ సెల్యులార్ మెకానిజం లో విల్ బి హ్యావింగ్ ద సెల్స్ విచ్ ఆర్ గోయింగ్ టు ఐడెంటిఫై ద ఫారిన్ బాడీస్ అనమాట. ఆ ఫారిన్ బాడీ మనం ఏం చేస్తామంటే, ఇప్పుడు వ్యాక్సిన్ రూపంగా అంటే ఐదర్ ఇట్ మే బి కిల్డ్ వ్యాక్సిన్ ఆర్ ఇట్ మే బి అంటే దేర్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ వ్యాక్సిన్స్ విచ్ ఆర్ గోయింగ్ టు ఇంట్రడ్యూస్ ఇన్ టు ద బాడీ. ఆ వ్యాక్సిన్ ను అటిన్యూట్ చేసి మనం హ్యూమన్ బాడీలో పంపించినప్పుడు ఆ ఫార్మ్ అనేది ఉండిపోతుంది, కానీ దానికి విరిలెన్స్ ఉండదు. అంటే కిల్డ్ వ్యాక్సిన్స్ అంటాం మనం. ఆ కిల్డ్ వ్యాక్సిన్ మనం లోపల పంపిస్తే బాడీ ఆటోమేటిక్ ఏం చేస్తుందంటే ఆ ఫారిన్ బాడీని ఐడెంటిఫై చేస్తుంది. ఐడెంటిఫై చేసి నెక్స్ట్ టైం వెన్ ఎవర్ దే విల్ గెట్ ఎక్స్పోజ్ టు దట్ పర్టికులర్ విరాన్ ఆర్ అ వైరస్ ఆర్ అ బ్యాక్టీరియా, అప్పుడు ఆటోమేటికలీ హ్యూమన్ బాడీ విల్ రియాక్ట్ ఇన్ టు ద ప్రాపర్ ఫ్యాషన్ అనమాట. అందుకోసం మనం ఏం చెప్తున్నామంటే, మీరు ఒకవేళ అంటే ఇట్ ఈస్ అ వెరీ లెస్ విరులెన్స్ ఆర్గానిజం విచ్ యువర్ గుడ్ టు బి ఇన్సర్టెడ్ త్రూ మోడిఫికేషన్స్ సో దట్ ద బాడీ విల్ రియాక్ట్ ప్రాపర్లీ. ఇంకోటి ఏంటంటే, బాడీ ఒక్కసారి ఇమ్యూనిటీ పెరిగింది అనుకోండి, ఇమ్యూనిటీ ఎలా వస్తుందంటే మనం ఒక్కసారి ఎక్స్పోజ్ అయ్యామనుకోండి అప్పుడే మనకి ఇమ్యూనిటీ వస్తుంది, లేదంటే రాదు. ఇప్పుడు వీడేమంటున్నారంటే విలేజర్స్ అందరూ, బాబు మనకి వ్యాక్సినేషన్ కూడా వస్తుంది కదా, అంటే ఆ విరులెన్స్ కెపాసిటీ తగ్గుతుంది. విరులెన్స్ కెపాసిటీ తగ్గే వల్ల ఐసీయూకి వెళ్ళే ప్రమాణం, చనిపోయే ప్రమాణం తగ్గుతుంది అనమాట. ఇప్పుడు పోలియో వ్యాక్సిన్ వేసిన వాళ్ళకి పోలియో వస్తుందని లేదు కదా మేడం, అంటే వీళ్ళు ఎక్కడో ఒక చోట్ల న్యూస్ వింటారు, న్యూస్ విని చెప్పేది వేరు. కానీ పక్కాగా ఐసీఎంఆర్ అంటే వీఆర్ హ్యావింగ్ అ ఫేజ్ 1, ఫేజ్ 2, ఫేజ్ 3, ఫేజ్ 4 ట్రయల్స్ ఉన్నాయి మనకి. ఆ ట్రయల్స్ పరంగా ఎంతమంది రిజిస్టర్ అయ్యారో అంతమంది రిజిస్టర్ అయిన వాళ్ళ దగ్గర, ఇప్పుడు మీరు 10 సార్లు నేను వ్యాక్సిన్ వేసుకున్నానని 10 సార్లు వైరులెన్స్కి ఎక్స్పోజర్ అయితే మీ దగ్గర ఇమ్యూనిటీ దాన్ని సస్టైన్ చేసుకోలేదు, అప్పుడు ఖచ్చితంగా మళ్ళీ ఇన్ఫెక్షన్ అంటే రీఇన్ఫెక్షన్ అయ్యే ఛాన్సెస్ ఉంటుంది, ఉండకోకుండా ఏం ఉండదు. అప్పుడు మనం ఏం చెప్తామంటే, మీ విరులెన్స్ తగ్గుతుంది, తర్వాత బాడీ విల్ రియాక్ట్ ప్రాపర్లీ అండ్ యు ఆర్ గోయింగ్ టు హ్యావ్ అ లెస్సర్ ఇన్ఫెక్షన్. అందుకోసమే ఖచ్చితంగా మీరు వేసుకోవాల్సిందే. వేసుకోకపోతే ఏమవుతుందంటే మీకు కోవిడ్ వస్తుంది. కోవిడ్ వచ్చి ఇమ్యునైజ్ అయ్యటం మంచిదా, అంటే నేచురల్ ఇమ్యునైజేషన్ అంటాం. నేచురల్ ఇమ్యునైజేషన్ అంటే మీకు ఇన్ఫెక్షన్ వచ్చింది, ఇన్ఫెక్షన్ వచ్చే ద్వారా మీకు యాంటీబాడీ ప్రొడక్షన్ అయింది, మీరు బతికి వచ్చేసారనమాట బయటికి, అది మంచిదా. లేకపోతే కోవిడ్ రాకుండా డబ్బులు ఏమి పెట్టుకోకుండా జనాల్ని ఇబ్బంది పెట్టుకోకుండా వ్యాక్సిన్ వేసుకోవటం మంచిదా అనేది పాజిటివ్ బిహేవియర్ అప్రోప్రియేట్నెస్ చేయాలి మనం. అంటే పాజిటివ్ రీఎన్ఫోర్స్మెంట్ ఆఫ్ ద బిహేవియర్ చేయాలి. వాళ్ళకి ఏం చెప్పాలంటే, బాబు నువ్వు వేసుకోకపోతే ఈ రోజులు, రేపు నీకు కోవిడ్ వస్తే నువ్వు 15 రోజులు ఇంట్లో ఉండాల్సి వస్తుంది. అది మీ అమ్మ నాన్నకి వస్తే, మీ తాతకు వస్తే వాళ్ళు ప్రాబబ్లీ బతుకుతారా లేదా తెలియదు, అట్లాంటి ఇబ్బంది నువ్వు పెట్టకూడదు వాళ్ళకి. అందుకోసమే నువ్వు వ్యాక్సిన్ వేసుకోవాలి ఒకటే. రెండోది ఏంటంటే, వ్యాక్సిన్ వేయించుకోవాలి, హ్యూమన్ బాడీలో ఆల్రెడీ నీకు ఐడెంటిఫికేషన్ అవుతుంది ఆ వైరస్ కోవిడ్ వైరస్ అనేది ఎలా ఉంటుంది అనేది. హ్యూమన్ బాడీ ఐడెంటిఫికేషన్ చేసే వల్ల ఏమవుతుందంటే ఇన్ఫెక్షన్ ఛాన్సెస్ అండ్ సివెరిటీ అనేది ఏముంటుంది అది రిడక్షన్ అవుతుంది అనేది మీరు చెప్తే ఖచ్చితంగా వాళ్ళు ఈ రిలక్టెన్స్ అనేది అంటే నేను ఎందుకు వేసుకోవాలి, గవర్నమెంట్ ఫ్రీగా ఇస్తుంది ఇప్పుడు, అప్పుడు కూడా కొంతమంది ఏమంటారు నేను ఎందుకు వేసుకోవాలి అంటున్నారు, అది పోవాలి. అంటే ఇగ్నోరెన్స్ అనేది పోవాలి మేడం.
ఇగ్నోరెన్స్ మనం మంచిగా చెప్పగలిగితే ఖచ్చితంగా వాళ్ళు వేసుకుంటారు అన్నమాట. గురించి ఆ బిహేవియర్ అనేది ఇప్పుడు మనం సెల్ఫ్ కైనా లేదంటే విలేజెస్ లో కూడా పాటించాల్సిన ఉంటది మేడం. అంటే విలేజెస్ లో చూస్తుంటాం కదా మేడం, మనం ఇప్పుడు చాలా మంది ఇక్కడ గేమ్స్ ఫెసిలిటీస్ లేకుండా తిరగడం ఇలా ఉంటది కదా. ఇప్పుడు సిటీస్ లాంటివి ఒకే పాటిస్తారు, విలేజెస్ అయితే కూడా ఎలా అని మేడం అని చెప్పి వచ్చాను మేడం నేను. క్రాంతి గారు, ఇప్పుడు విలేజ్ అయినా సిటీ అయినా అందరు మనుషులే. ఒకటే ఏంటంటే ఈ పాజిటివ్ ఇన్ఫోర్స్మెంట్ ఆఫ్ ద బిహేవియర్ అనేది సొంతంగా రావాలి. అంటే వాళ్ళకి ఇగ్నోరెన్స్ ఉంది, లేదు మా పల్లెటూరులో కోవిడ్ లేదు, కోవిడ్ లేక వల్ల మనం ఎందుకు మాస్క్ వేసుకోవాలి, నేను ఎందుకు మాస్క్ వేసుకోవాలని అడిగేవాడిని ఏం చెప్పాలంటే మీరు యాజ్ అంటే నేను కూడా పల్లెటూరులో పుట్టి పెరిగిన వాడే, ఇప్పుడు కూడా పల్లెటూరులోనే ఉంటున్నాను. ఒకటేందంటే ఇగ్నోరెన్స్, మనిషికి ఎప్పటిదాకా ఈ అజ్ఞానం ఉంటుందో, అజ్ఞానం ఉన్నంత వరకు వాళ్ళు మీ మాట వినరు. అందుకోసం మీరు ఏం చేయాల్సి వస్తుందంటే ముందు వాళ్ళకి జ్ఞానం తీసుకురావాలి. ఏంటి జ్ఞానం అంటే కోవిడ్ అంటే ఏంటి, అది ఎలా వస్తుంది, ఎలా వస్తుంది అని వాళ్ళకి తెలిస్తే ఖచ్చితంగా దాన్ని ఎలా ప్రివెంట్ చేయగలుగుతారు అనేది మీరు చెప్తేనే వాళ్ళు మీ మాట వింటారే తప్ప, మీరు మామూలుగా లేదు నేను ఎన్ఎస్ఎస్ వాలంటీర్ వచ్చాను మీరు ఇలా చేయండి అంటే ఎవరు చేయరు. అంటే దానికి ఆ అజ్ఞానం అనేది ఏముందో ఆ అజ్ఞానం మీరు తీయాలంటే ఖచ్చితంగా వాళ్ళకి ఎలా స్ప్రెడ్ అవుతుంది, ఎందుకు మనకి సెకండ్ వేవ్ వచ్చింది ఇండియాలో, ఎందుకంటే ఫస్ట్ వేవ్ లో మనం చాలా బాగా చేసాం, మొత్తం ఆల్ ఓవర్ ద వరల్డ్ మమ్మల్ని చాలా పొగిడారు. కానీ సెకండ్ వేవ్ లో మనము చిన్న చిన్న కంట్రీ దగ్గర నుంచి కూడా ఆక్సిజన్ కాన్సన్ట్రేటర్స్, ఆక్సిజన్ సిలిండర్స్ కూడా తెప్పించుకున్నాం. అట్లాంటి పరిస్థితి ఎందుకు వచ్చిందంటే అది మన మూలంగా వచ్చింది. అంటే మన మూలం అంటే మనమే కారణం దానికి, ఎందుకంటే మనం కోవిడ్ అప్రోప్రియట్ బిహేవియర్ చేసుకోలేకపోతే మనకి హాస్పిటల్ కూడా లేవు, డాక్టర్స్ లేరు, అంత పరిస్థితి గంభీరంగా అవటానికి మనమే కారణం, ఏ గవర్నమెంట్ కారణం కాదు అనేది వాళ్ళకి తెలియపరచాలి. అలా తెలియపరిచే ఖచ్చితంగా వాళ్ళు మీ మాట వింటారు, ఎందుకంటే వాళ్ళు కూడా మనుషులు, ఎవరు చనిపోవాలి, నేను తొందరగా చనిపోవాలి అనుకోరు, అది కూడా కోవిడ్ మూలంగా. కోవిడ్ మూలంగా చనిపోతే పరిస్థితిలో సరిగా సంస్కారం కూడా చేయలేకపోతారు. అట్లాంటి విధి ఎవరికి రాకూడదు అనేది మీరు బాగా మంచిగా తెలియపరచాలి. అంటే ఎవరు తిట్టకూడదు, తిడితే ఏమవుతుందంటే ఖచ్చితంగా వాళ్ళు మీ మాట వినరు. కానీ ఆ ఇగ్నోరెన్స్ ని మీరు చాలా పద్ధతిగా చెప్పాలి, బాబు నీకు కోవిడ్ వస్తే మీ ఇంట్లో వాళ్ళు నీ దగ్గరికి రాలేరు, మీ భార్య నీ దగ్గరికి రాలేదు, మీ గర్ల్ ఫ్రెండ్ మీ దగ్గరికి రాలేదు, మీ అమ్మ తమ్ముడు చెల్లి ఎవరు నీ దగ్గరికి రాలేదు, ఒకవేళ చనిపోతే నీ ముఖం కూడా చూడలేరు, అట్లాంటి పరిస్థితి నువ్వు తెచ్చుకోగలుగుతావా అని మీరు అడిగితే ఖచ్చితంగా తను చెప్తాడు, లేదమ్మా నేను అలా చేయలేను. అంటే ఏం చేయాలి నెక్స్ట్, అయితే మాస్క్ వేసుకోండి, చేతులు కడుక్కోండి, కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ మీరు పాటించండి అని చెప్తే ఖచ్చితంగా 100 మందిలో 90 మెంబర్స్ ఖచ్చితంగా వింటారు. కొంత 10 మంది ఉంటారు వాళ్ళకి ఏంటంటే మనం ఎంత చెప్పినా విన్నారు అని మనం చెప్పేది ఆపకూడదు ఎప్పుడు. అంటే పాజిటివ్ రియర్ రోజు చేయాల్సిందే తప్పదు, అది అలా చేస్తే ఖచ్చితంగా వాళ్ళు వింటారు పాటిస్తారు అన్నమాట. మేడం ఇంకా ఎవరన్నా ఉన్నారమ్మా? మీతో ఆ క్వశ్చన్ చెప్తాను మేడం, సార్ తో అడగొచ్చు అడగకూడదు చెప్పండి మ్యామ్. అమ్మా ఇది సార్ కూడా వింటున్నారు ఇక్కడే, అడగండి పర్లేదు ఏదన్నా మీకు. సార్ మై సెల్ఫ్ వంశీ సార్, ఐ స్టడీ విక్రమ్ సింహ యూనివర్సిటీ. సార్ మామూలుగా మనము ఆయుర్వేదిక్ మెడిసిన్ తీసుకుంటాం కదా సార్, తీసుకున్న వెంటనే మనం ఇంకా మెజర్మెంట్స్ అవన్నీ యూజ్ చేయొచ్చా యూజ్ చేయకూడదా? అంటే తీసుకున్న వెంటనే తర్వాత విత్ అంటే మాస్క్ వేసుకోవడం కానీ ఇలాంటి కాదు. ఇప్పుడు ఏ ఏ ఏ మెడికేషన్ వాడట్లేదు, అంటే ఇండియన్ సిస్టమ్ ఆఫ్ మెడిసిన్ అనే వాడట్లేదు. సార్ ఫర్ ఎగ్జాంపుల్ లేదండి, ఇంకా మీట్ జరుగుతాంది ఒక 10 నిమిషాలు పడుతుంది. ఫర్ ఎగ్జాంపుల్ ఆయుర్వేదిక్ ఆనందయ మెడిసిన్ ఉంది కదా సార్, తీసుకున్న వెంటనే మనం యూజ్ చేయొచ్చా యూజ్ చేయకూడదా? అంటే మాస్క్ అది యూజ్ చేసుకున్నా మళ్ళీ సెకండ్ ఇప్పుడు ఏంటంటే నీకు ఒక మాట చెప్తాను, నువ్వు ఏ మెడిసిన్ వాడినా మాస్క్ కంపల్సరీ, ఎందుకంటే 130 కోట్ల జనాలు అందరూ వ్యాక్సినేట్ అయ్యే వరకు మీరు మాస్క్ వేసుకోవాల్సిందే. అది ఆయుర్వేదిక్ మెడిసిన్ వాడినా మాస్క్ వేసుకోవాల్సిందే, అలోపతి మెడిసిన్ వాడినా మాస్క్ వేసుకోవాల్సిందే, ఎందుకంటే అందరికి ఇమ్యూనిటీ వచ్చే వరకు మాస్క్ లేకుండా ఉంటే ఖచ్చితంగా అంటే రెస్పిరేటరీ ఇన్ఫెక్షన్, అంటే ఇప్పుడు చాలా రెస్పిరేటరీ ఇన్ఫెక్షన్ మాస్క్ వాడే వల్ల తగ్గుతాయి, ఎందుకంటే ఈ ఫోమైట్స్ కానీ డస్ట్ కానీ
ముక్కు కానీ కంటి లోపల కానీ నువ్వు నోట్లు కానీ వెళ్ళకోకుండా ఉండాలంటే మాస్క్ వేసుకోవాలి, కళ్ళు జోడేసుకోవాలి. అలా వేసుకుంటే నువ్వు ఖచ్చితంగా ఏమవుతావు అంటే ఎన్విరాన్మెంటల్ పొల్యూషన్ పొల్యూటెంట్స్ నుంచి నువ్వు ఖచ్చితంగా దూరంగా ఉంటావు అన్నమాట. అందుకోసమే మీరు ఏ మందులు వాడినా వాడకపోయినా మాస్క్ ఈజ్ మస్ట్ టు ప్రివెంట్ యువర్ సెల్ఫ్ ప్రివెన్షన్ ఆఫ్ ఎనీ డస్ట్. అంటే ఎన్విరాన్మెంట్ లో చాలా డస్ట్ పార్టికల్స్ ఉంటాయి, ఆ డస్ట్ పార్టికల్స్ కూడా మీ ముక్కు లోపల వెళ్ళకోకుండా ఉండాలి అనుకుంటే ఖచ్చితంగా మాస్క్ వేసుకోండి. అది మందులతో కాదు, మందులు వేసుకున్నా వేసుకోకపోయినా ఖచ్చితంగా మాస్క్ ఉండాల్సింది తప్పదు. ఇప్పుడు వ్యాక్సినేషన్ రెండు డోసులు వేసుకున్న వరకు కొంతమంది కరోనా వచ్చింది కదా సార్. అవును సార్. అటప్పుడు వ్యాక్సినేషన్ వేయించుకోవడం మేలు అంటారా వద్దంటారా సార్? ఇప్పుడు మీకు ఒక మాట, మనం ఎట్లానే చనిపోతాము, మనం ఎలానే చనిపోతాము. రోడ్ మధ్యలో కళ్ళు మూసుకొని నడుస్తారా మీరు? హైవే మీద మీ ఊరు ఊరు పక్కన హైవే ఉంది, చిన్న గుంటూరు హైవే ఉంది, ఎట్లానే చనిపోవాల్సింది కదా. ఎప్పుడో ఒక చోట్ల నేను రోడ్ మధ్యలో కళ్ళు మూసుకొని నడుస్తాను అనుకుంటే కొంతమంది డ్రైవర్స్ ఏం చేస్తారంటే కళ్ళు తెరిచి డ్రైవింగ్ చేస్తా ఉంటారు అనమాట. వాళ్ళు అరే ఈ మనిషి ఏంటి రోడ్ మధ్యలో ఉన్నాడని కొట్టుకోకుండా డైవర్షన్ తీసుకుని వెళ్తాడు. ఇంకా కొంతమంది ఏమవుతారంటే వాళ్ళు నడుస్తూ ఉంటారు, వీడు హైవే మీద వచ్చాడు, నేను 150 స్పీడ్లు ఉన్నాను, బ్రేక్ చేస్తే నేను పోతాను కదా అని మీరు కొట్టి వెళ్ళిపోతాడు. ఇప్పుడు చెప్పండి మీరు వేసుకోవాలా వద్దా? అంటే మీరే నాకు చెప్పాల్సిన ఆన్సర్ ఇది. అదే ఈ డౌట్ కోసమే మీరు ఎలా చెప్పాలని చెప్తాను నేను మీకు ఆన్సర్. ఏంటంటే కోవిడ్ వ్యాక్సిన్ అనేది మీకు ఇమ్యూనిటీని పెంచుతుంది. ఇమ్యూనిటీ పెంచడానికి రెండు రకాల, ఒకటే మీరు ఆర్టిఫిషియల్ గా పెంచుకోవాలి, లేదా జబ్బు వచ్చి పెంచుకోవాలి. మీరు జబ్బు వస్తే మీకు ఏ లెవెల్ కి వస్తుంది అని మనకు తెలియదు. తర్వాత మీకు 1,000 రూపాయలు పోతుందా, 1,00,000 రూపాయలు పోతుందా, 10 లక్షలకి పోతుందా, అది కూడా తెలియదు. 10 లక్షలు ఇచ్చిన తర్వాత కూడా మీరు ఉంటారా లేదా అది కూడా తెలియదు. అట్లాంటి పరిస్థితిలో మనం ఏం చెప్తామంటే మీరు వ్యాక్సిన్ వేయించుకోండి, వ్యాక్సిన్ వల్ల మీకు ఇమ్యూనిటీ వస్తుంది, ఇమ్యూనిటీ వస్తే విరులెన్స్ తగ్గుతుంది, తర్వాత ఇన్ఫెక్షన్ సివిరిటీ తగ్గుతుంది అని చెప్తాం. అందుకోసమే ఎవరైనా మీకు ఏదైనా చెప్తే మీరు చెప్పండి లేదు వ్యాక్సిన్ వేయించుకోండి ఖచ్చితంగా, దానికి రెండో మాట లేదు. ఇప్పుడు రానన్నయ్య ముందు వచ్చింది అర్థం, వ్యాక్సినేషన్ దేనికి, ఆ మందు మిగతా సరిపోతుంది కదా కొంతమంది అంటున్నారు కదా. ఇప్పుడు ఏ మందైనా వైరల్స్ కిల్ చేయడానికి ఇంకా లేవు. ఏ మందిని తీసుకోండి, ఇండియన్ సిస్టమ్ ఆఫ్ మెడిసిన్ తీసుకోండి. ఎందుకంటే నేను కూడా ఇండియన్ సిస్టమ్ ఆఫ్ మెడిసిన్ లో పాటిస్తూ ఉంటాం. కానీ ఏ మందైనా తీసుకున్నా ఇట్ విల్ నాట్ కిల్ ద వైరస్ ఇమీడియట్లీ. ఎందుకంటే హ్యూమన్ బాడీ డిఫరెన్స్ ఉంటుంది, కాంపోజిషనల్ డిఫరెన్స్ చాలా ఉంటుంది. ఏ మనిషికైనా మీరు ఇన్ఫెక్షన్ అనేది, ఆ ఇన్ఫెక్షన్ సివిరిటీ అనేది ఎలా ఉంటుంది అనేది మనకు తెలియదు. కాబట్టి యూ బెటర్ హ్యావ్ అ వ్యాక్సినేషన్ డన్. ఎందుకంటే అలా వ్యాక్సినేషన్ తీసుకుంటే ఏమవుతుందంటే యువర్ బాడీ విల్ ఐడెంటిఫై ద ఫారెన్ బాడీ అనమాట. ఆ ఫారెన్ బాడీ ఐడెంటిఫికేషన్ కోసం మీరు వ్యాక్సిన్ తీసుకోవాలి. అప్పుడు ఏమవుతుందంటే ఇమ్యూనిటీ ఖచ్చితంగా యాక్ట్ అయ్యి మిమ్మల్ని సివిరిటీకి తీసుకోకుండా వెళ్ళకుండా ఉంటుంది అనమాట. అందుకోసం వ్యాక్సిన్ ఈజ్ మస్ట్. My name is teacher Ram Babu. I'm a student of MET department from Vikramasimhapuri University. Sir, there is a big conspiracy between these two different vaccines, so Covishield and Covaxin. So which is best and which is not works properly. So even media also is giving so huge perplexion about that. So what do you say, sir? And I vaccinated 2 doses of vaccine Covishield. సార్ అంటే ఇప్పుడు కొన్ని విషయాలు, అంటే ఎగ్జాంపుల్స్ మీరు అడిగిన క్వశ్చన్స్ ఎట్లా ఉంటాయంటే వి డోంట్ వాంట్ టు హావ్ అ కాంట్రవర్సీ. అంటే కొన్ని క్వశ్చన్స్ కి కాంట్రవర్సీస్లు అని ఉంటాయి. అంటే ఇప్పుడు కోవాక్సిన్ అనేది ఒక కంపెనీ, కోవిషీల్డ్ అనేది ఇంకోటి కంపెనీ. కానీ రెండిటికి మన డ్రగ్ కంట్రోలర్ అథారిటీ ఆఫ్ ఇండియా సిడిసిఎస్ అప్రూవల్ ఇవ్వాలి. అది ఎమర్జెన్సీ యూజ్ అవ్వచ్చు లేకపోతే కామన్ యూజ్ అవ్వచ్చు. రెండిటికి అప్రూవల్ ఇవ్వాలి అనుకున్నప్పుడు ఆ రెండింటికి అప్రూవల్ ఎలా వస్తుంది అంటే ఫేజ్ 1, ఫేజ్ 2, ఫేజ్ 3 ట్రయల్ రిజల్ట్ చూసి గవర్నమెంట్ ఏజెన్సీస్ అప్రూవల్ ఇస్తారు. ఏ మందులైనా, వ్యాక్సిన్ అనే కాదు, మార్కెట్ లో వచ్చిన ఏ మందులైనా ఒక పద్ధతి ఉంటుంది. పద్ధతి పరంగా వాళ్ళు అన్ని రిపోర్ట్ సబ్మిట్ చేస్తే దాన్ని మనం వాడచ్చు, హ్యూమన్ లో వాడచ్చు అనేది చెప్తారు. దాన్ని చెప్పారు అంటే అర్థం ఏంటంటే బోత్ ఆర్ ఈక్వల్లీ ఎఫిషియంట్ అన్నట్టు. ఎందుకంటే ఇట్ హెస్ బిన్ అప్రూవ్డ్ బై డ్రగ్ అథారిటీస్. అందువల్ల మీరు ఏ శంకన్, అంటే ఇప్పుడు నేను ఒక మాట చెప్పొచ్చు అంటే ఐఎమ్ నాట్ ఎ మీడియా. ఎందుకంటే ఐఎమ్ ఎ రెస్పాన్సిబుల్ సిటిజన్ అండ్ ఐఎమ్ ఎ డాక్టర్ అండ్ ఐఎమ్ ఎ రిసోర్స్ పర్సన్ ఫర్ దిస్ ప్రోగ్రామ్. కాబట్టి మీరు ఖచ్చితంగా డ్రగ్ కంట్రోలర్ అథారిటీ ఆఫ్ ఇండియా ఒకసారి అప్రూవల్ ఇచ్చిన డ్రగ్ ని మీరు ఏ మీడియా ఎలా చెప్తుందని చెప్పబెట్టుకోకుండా వినుకోకుండా ఫ్యాక్ట్ షీట్స్ ఉంటాయి మనకి. గవర్నమెంట్ ఆఫ్ ఇండియాలో ఫ్యాక్ట్ షీట్ ఫర్ కోవిషీల్డ్ అండ్ కోవిడ్ ఉంది.
ఇప్పుడు ఇంకోటి కొత్త వ్యాక్సిన్ కూడా రష్యన్ వ్యాక్సిన్ కూడా వచ్చింది. అంటే ఏదైనా ఎమర్జెన్సీ యూజ్ అయినా రెగ్యులర్ యూజ్ అయినా వాళ్ళు ఇచ్చే ముందు మనకి మొత్తం సబ్మిషన్ అవుతాయి గవర్నమెంట్ కి. గవర్నమెంట్ సబ్మిషన్ అయిన తర్వాత వాళ్ళు ఫ్యాక్స్ చూసి వాళ్ళకి అప్రూవల్ ఇస్తారు. అప్రూవల్ ఇచ్చిన ఏ మందులైనా అదే సేమ్ ఎఫికసీ ఉంటుంది, ఎఫెక్టివ్నెస్ ఉంటుంది. కాబట్టి యూ కెన్ యూజ్ ఎనీ వన్ ఆఫ్ ద వ్యాక్సిన్స్, దర్ ఇస్ నో డౌట్. చెప్పండి సార్. మా ఫ్రెండ్ ఒక అతను సౌదీకి వెళ్ళాడు సార్ రీసెంట్ గా. ఓకే, అక్కడికి వెళ్ళినప్పుడు అంటే నేను ఇక్కడ వ్యాక్సిన్ వేసుకున్నానంటే ఆ వ్యాక్సిన్ చెల్లదు, మా దగ్గర వ్యాక్సిన్ వేసుకుంటే మీరు సౌదీ అలో చేస్తాం లేదా అలో చేయమన్నారు సార్, అన్నారంట. అప్పుడు మన వ్యాక్సిన్ కి అక్కడ డిమాండ్, మన వ్యాక్సిన్ వాల్యూ ఉందంట లేదంట? కాదు, అది ఏ కంట్రీ అమ్మా? సౌదీ సార్. సౌదీ అంటే ఇప్పుడు జియో పాలిటిక్స్ అని ఉంటది. ఆ జియో పాలిటికల్ ఎలా ఉంటుందంటే ఇట్ ఆల్ డిపెండ్స్. అది మీరు ఎక్కువ పట్టించుకోకూడదు, ఎందుకంటే యాజ్ ఆఫ్ నౌ ఇండియన్ గవర్నమెంట్ హాస్ గివన్ ఎమర్జెన్సీ యూసేజ్ ఆఫ్ టూ వ్యాక్సిన్స్, కోవిషీల్డ్ కోవాక్సిన్ అండ్ ఈవెన్ రష్యన్ వ్యాక్సిన్ కూడా ఇచ్చారు, స్పుట్నిక్ వి కూడా ఇచ్చారు కొంత సెంటర్స్ కి. ఓకే, రీసెంట్లీ గవర్నమెంట్ ఆఫ్ ఇండియా అంటే నిన్ననే ఒక రిలీజ్ చేసింది, దే కెన్ లింక్ అప్ దేర్ వ్యాక్సిన్ సర్టిఫికేట్ టు ద పాస్పోర్ట్ అని ఇచ్చింది. ఐ డోంట్ థింక్ ఎనీ ఆఫ్ ద గవర్నమెంట్ విల్ సే నో టు దెమ్. అంటే ఆల్రెడీ వ్యాక్సినేట్ అయి ఉంది, మీరు ఆర్టీపీసీఆర్ నెగిటివ్ రిపోర్ట్ తీసుకురమ్మంటారు ఫారెన్ వెళ్ళినప్పుడు, అది తీసుకుని వెళ్తే ఖచ్చితంగా అలో చేస్తారని నేను అనుకుంటాను. మరి మీరు చెప్తున్నది నాకు అంత అవగాహన లేదు బేసికల్ చెప్పాలంటే, ఎందుకంటే మీ ఫ్రెండ్ ఏ కంట్రీలో ఉన్నాడు, సౌదీలో ఉన్నాడని మీరు చెప్తున్నారు కాబట్టి, ఇస్ దట్ రియలీ కరెక్ట్ ఆర్ నాట్ అనేది మనకు తెలియదు కాబట్టి మనం దాని మీద కమెంట్ చేసుకోకుండా ఉండటమే మంచిది అనుకుంటాను. ఒకవేళ మీరు వెళ్తారు అనుకుంటే యూ కెన్ గో టు ద మినిస్ట్రీ ఆఫ్ హోమ్ అఫైర్స్. గవర్నమెంట్ ఆఫ్ ఇండియాలో మినిస్ట్రీ ఆఫ్ హోమ్ అఫైర్స్ అని ఉంటుంది. మినిస్ట్రీ ఆఫ్ హోమ్ అఫైర్స్ లో మీరు ఎక్కడైనా ఫారెన్ వెళ్ళాలంటే ఫారెన్ కి గైడ్ లైన్స్ ఉంటాయి, ఆ గైడ్ లైన్స్ మీరు పాటిస్తే మీరు ఆ మినిస్ట్రీ ఆఫ్ హోమ్ అఫైర్స్ లో ఉన్న మనుషుల్ని కాంటాక్ట్ చేస్తే వాళ్ళు ఖచ్చితంగా మిమ్మల్ని డైరెక్ట్ చేయగలుగుతారు. థ్యాంక్ యూ. హలో సార్, హలో నాగరాజ్ గారు చెప్పండి. సార్ ఒక చిన్న డౌట్ సార్, మామూలుగా ఫస్ట్ స్టేజ్, సెకండ్ స్టేజ్, థర్డ్ స్టేజ్ అని చెప్పారు కదా సార్, ఈ థర్డ్ స్టేజ్ లో డెల్టా వేరియంట్ గురించి అవగాహన ఏదైనా సజెషన్ ఏమైనా ఇవ్వగలుగుతారా సార్? మీకు అంటే డెల్టా వేవ్ అయినా అంతకు ముందు వేవ్ అయినా ఏమైనా కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ ఇస్ మస్ట్, అంతే. దాని గురించి మీరు వరి అవ్వద్దు, ఎక్కువ వరి అవ్వద్దు, ఎందుకంటే ఏ వేవ్ అయినా మీకు కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ లేకపోతే ఖచ్చితంగా కోవిడ్ వస్తుంది. ఏ వేవ్ అనేది ఇంపార్టెంట్ కాదు, మీరు ఎంత పూర్తిగా కోవిడ్ అప్రోప్రియేట్ ఇక్కడ అదే యుఎస్ లో పెద్దగా అంటే ఎఫెక్ట్ బాగుంది, కొంచెం జాగ్రత్తగా ఉందని న్యూస్ లో స్ప్రెడ్ అవుతుంది కదా సార్. కాదమ్మా, అదే అంటే ఇప్పుడు మా మాట విన్నారు కదా మీరు, ఫేజ్ వన్ వచ్చినప్పుడు అందరూ మాస్క్ వేసుకుంటుంటే సెకండ్ ఫేజ్ వచ్చేది కాదు కదా. మరి అప్పుడు ఏదో భయం పెట్టాలి కదా, భయం పెట్టాలంటే ఇప్పుడు అంటే విరులెన్స్ అందుకోసమే. Thank you, sir. Respected dignitaries, our Honorable Vice Chancellor and Chief Guest of today's workshop, Sri B. Rajashekar Garu, respected Registrar sir, and Guest of Honor of today's workshop, Dr. L. Vijay Krishna Reddy Garu, respected Rector and distinguished Guest of today's workshop, Professor M. Chandraya Garu, special invitees of today's workshop, Professor K. Sarjan Reddy Garu, Unnat Bharat Abhiyan, Regional Coordinating Institutions, Sri Venkateswara Veterinary University, Tirupati. And Sri K.V. Sambasiva Reddy Garu, Project Director, District Rural Development Agency, Nellu, and Dr. K. Vivekananda Garu, NSS Program Coordinator, Dr. NTR University of Health Sciences, and Dr. Jyoti Garu, Head of the Department of Yoga, National Sanskrit University, Tirupati, our beloved Principal Ma'am, and the President of this workshop, Professor Sujaya S. Nair Garu, all the teaching fraternity, students, villagers, and functionaries of VSU adopted villages and print and electronic media. On behalf of Vikramasimhapuri University, I take privilege to propose vote of thanks to all the dignitaries for gracing this occasion with your presence. First and foremost, I thank today's chief guest, our Vice Chancellor, Sri B. Rajashekar Garu, for encouraging to conduct this workshop.
Thank you, sir, for information you have given on the importance of COVID appropriate behavior. I would like to express our sincere thanks to our rector, sir, and distinguished guest of today's workshop, Professor M. Chandraya Garu, for his words on the needful of individual precautions to manage COVID-19. Thank you very much, sir. I extend my heartfelt thanks to our registrar, sir, and guest of honors of today's workshop, Dr. L. Vijay Krishna Reddy Garu, for his commitment and vision in organizing this event. Thank you, sir, for your unstinted support to conduct this workshop. I must mention our deep sense of appreciation to our special invitees of today's workshop, Professor K. Sarjan Reddy Garu, for accepting our invitation and for being with us in this occasion. Thank you, sir, for your interesting and highly informative speech on the ways of using existing innovative technologies in collaboration with the higher education institutions by involving students and teachers in order to develop the rural areas. And also mention the functions of Unnat Bharat Abhiyan to create social awareness on COVID-19. I extend my heartfelt thanks to other special invitee of today's workshop, Sri K.V. Sambasiva Reddy Garu. Despite of his busy schedule, he enlightened this occasion. We are extremely grateful to you, sir, for your insightful address on government support schemes and policies of COVID-19. I express my deep gratitude to the resource person of this workshop, Dr. K. Vivekananda Garu, for his valuable information on prevention ways and helpline services of COVID-19. We are all inspired by your great words, sir. My sincere thanks to other resource person of this workshop, Dr. Jyoti Garu, for her excellent coverage on the needful of yogic practices, risk reduction techniques of COVID-19, and how to strengthen the immune function. I offer my sincere thanks to our beloved principal, ma'am, Professor Suja S. Nair Garu, for providing this continuous support to organizing this workshop. I may like to express my sincere thanks to convener of today's workshop, Dr. K. Sunita Garu and Dr. R. Madhumati Garu, to take the initiation and organizing this workshop in a great manner. I would like to acknowledge my sincere thanks to VSU NSS program coordinator, Dr. Uday Shankar Garu and team, who have been running around doing a lot of things. Thank you very much, sir. I'm happy to express a vote of thanks to our teaching staff who have made it a success. I owe special gratitude to villagers and functionaries of VSU adopted villages, Kagaturu, Kantepalli, Kanupuru Bit 1, Kanupuru Bit 2, and much for your cooperation. Stay safe from coronavirus. Thank you, ma'am. Thank you, Prasanna. Sunita, madam. Thank you, sir, Dr. Vivekananda Garu. Thank you so much, sir, for your presence and your explanation. You have clarified many of our students' doubts and the villagers' doubts. And thank you, sir. Thank you. Thank you for your gracious presence. Thank you. So all the students are requested to join the Microsoft Dreams training program immediately by 2:30, so that you can be trained and you can be shared the knowledge. Thank you very much, sir. Without your support, this meeting will not be possible. Thank you very much, sir. Okay, thank you, sir. Thank you to one and all. I am closing the meeting, madam. Yes, sir. Yes, formally, I am closing the online workshop. Thank you, sir.